พริกขี้หนูเปาะกับพริกน้อย มันหากมาฮ้อนตี้ลูน โบราณว่าไว้ ตกก่อนเป๋นขุน พ่องตกตี้ลูนก๋ายเป๋นขี้ข้า ก๋านทำก๋านสังตี้บ่ได้หน้า อย่าฟั่งตุมลาขว้างละ หื้อแป๋งใจ๋นิ่ม ขันติมานะ อดก้อยสร้างทำไป เถิงใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไป เหมือนกำหล่อเบ้า เหมือนกำหล่อเบ้า ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน มาปะกั๋นแถมแล้วเน่อ มาปะกั๋นแถมแล้ว มาแล้ว มาแล้ว มาปะกั๋นแถมแล้ว ญาติโยมตังหลาย มาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรมกำเมือง ประจ๋ำวันปุ๊ด วันปุ๊ดตี้ 1 เดือนกุมภาพันธ์ พุทธศักราช 2566 วันนี้เป๋นวันเดือน 5 เหนือขึ้น 11 ค่ำ พร่ำว่าเป๋นวันปุ๊ด วันตี้ขึ้นต้นเดือนใหม่ เดือนตี้ 2 ของปี๋ เดือนกุมภาพันธ์นี่เป๋นเดือนตี้ 2 ของปี๋ วันนี้ก็เริ่มต้นนับนึ่ง เมื่อเริ่มต้นนับนึ่งก็นับถอยหลังไปแถมอะ วันพูกวันตี้ 2 เดือนกุมภาพันธ์นี่มีอยู่ 28 วัน วันนี้วันตี้ 1 มาปะมาปบญาติโยมตังหลาย 2 ทุ่มกับ 8 นาที รายก๋านอู้จ๋าภาษาธรรมกำเมือง อาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ มาปะมาปบญาติโยมต้านสาธุชนคนดีตังหลาย ทุกวันปุ๊ดต้นเดือน เนี่ย วันปุ๊ดต้นเดือน ญาติโยมก็มาปะกับอาตมาภาพ วันปุ๊ดตี้ 2 ของเดือนก็เป๋นพระเดชพระคุณต้านเจ้าคุณพระสุวรรณเมธี นะ ปุ๊ดตี้ 2 ส่วนปุ๊ดตี้ 3 ของเดือนก็เป๋นต้านพระมหาบวรวิทย์ รัตนโชโต เปิ้นจัดรายก๋านอยู่ตี้วิทยาลัยสงฆ์นครลำปาง แล้วก็ปุ๊ดสุดท้ายของเดือน อาตมาภาพก็มาปะญาติโยมต้านตังหลาย วันนี้วันปุ๊ดต้นเดือน ก็เมินละ บ่ได้มาเข้ารายก๋านเวลาเมื่อค่ำเมื่อคืนเนาะ ส่วนใหญ่ก็ไปเน้นรายก๋านช่วงเมื่อเจ๊า ตี 5 เถิง 6 โมง แล้วก็ไปเข้ารายก๋านเมื่อแลง บ่าย 3 เถิง 5 โมงแลง เมื่อคืนนี่ละไปเมิน ห่างเหินไปเมิน แต่คืนนี้ก็มาปะกั๋น เมื่อแต่คืนนี้เป๋นวันก๋าน มาดำเนินรายก๋านแตนสามเณรลักษณ์ ปัญโญนันท์ วัดสันเหมือง เวียงหนองล่อง คืนนี้นี่เป๋นรายก๋านของตั๋วเก่า เป๋นว่าเฮามาปะกั๋นอยู่ 2 วัน 2 คืน จะไปฟั่งเบื่อฟั่งหน่ายฟั่งก้ายกั๋นเตื้อเน่อ ญาติโยมเน่อ เฮ้อ เมื่อเจ๊าก็ได้ยิน เมื่อบ่าย เมื่อแลงก็ได้ยิน เมื่อคืนก็ได้ยิน อี้นะ จะไปฟั่งหน่ายกั๋นเตื้อ เนาะ ต๋อนตี้ได้อยู่นี่มีปัญหา เถิงมาอู้มาจ๋ามาปบปะญาติโยม ช่วงตี้บ่ได้ดำเนินรายก๋านก็ห่างเหินไปเมิน สะเตื้อก็เว้นไปเป๋นติ๊ดปู้นน่ะ ญาติโยมก็ถามหา บางคนก็บอกว่า โอ้ เปิ้นบ่จัดรายก๋านละก้า ต้านพระครูบ่ลังก้ายสถานี ก้ายรายก๋านละก้า บ่จัดรายก๋านละก้า อย่างใดก้า จะไปเข้าใจ๋อย่างอั้นเน่อ ช่วงก่อนนี่ โอ้ อิดแต๊เน่อ งานเข้ากรรมนะ ตั้งแต่ต้นเดือนธันวามาโด ลุยงานตลอด แล้วงานกฐินมาปุ๊บก็ยี่เป็ง แล้วยี่เป็งปุ๊บก็ลุยงานเนาะ ตั้งแต่กฐินปู้น ม่อนฤๅษี มาเข้ากรรม แล้วก็งานวัดตั๋วเก่า ต้นเดือนธันวามาจ๋นฮอดปริวาสม่อนฤๅษี แล้วก็ต่อม่อนห้วยแก้ว โอ้ เปื้อจะเรียบร้อยก็หมดเดือนธันวา มาเริ่มต้นมกราแถมก็ โอ้ ก๋านงานมีหลายสิ่งหลายอย่าง งานเข้ากรรม จะใดก็ขออภัยเน่อ กับญาติโยมต้านตังหลาย แล้วก็บางต้านก็อาจจะบ่ล่ำได้ยินเนาะ เสียงอาตมานี่ เมื่อคืนนี่บ่ล่ำได้ยิน ได้ยินก้าเมื่อเจ๊า ได้ยินก้าบ่าย เมื่อคืนนี่ก็บางต้านก็อาจจะยังบ่คุ้นหูเตื้อ ก็ถ้าลงตั๋วแล้วเนี่ย ก็จะมาปะญาติโยมนะ ถ้าเป๋นไปได้ช่วงตี้ศักราชใหม่ ช่วงตี้สถานีเปิ้นฮับใหม่นี่นะ ก็จะมาอู้ ถ้าบ่ได้ไปไหนก็จะอู้สักประมาณ 15 นาทีทุกวัน 2 ทุ่ม ก็จะมาอู้เปื้อตี้ว่าจะได้กล่าวได้เอ่ยได้ขอบคุณสถานีตี้เปิ้นฮับสัญญาณ คืนนี้ก็มีสถานีน้องใหม่ ตี้เปิ้นฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้านในพื้นที่อำเภอป๊าว ป๊าวเจียงดาวนะ อำเภอป๊าวนะ ฮับฟังได้ตี้ 92.75 วิทยุเปื้อท้องถิ่นและสิ่งแวดล้อม อำเภอป๊าว จังหวัดเจียงใหม่ ถ้าอู้เรื่องอำเภอป๊าวก็ต้องว่าอำเภอป๊าว ญาติโยมตางอำเภอป๊าว 92.75 เน่อ เริ่มต้นวันนี้ 1 กุมภาพันธ์ ทีมงานของคุณดารุณี ต่อไปก็จะมาอนุโมทนาสถานีคลื่นต่างๆ เสียก่อน เพราะว่ารอเวลา บางสถานีเปิ้นก็ฮับสัญญาณ 2 ทุ่ม 15 บางสถานีเปิ้นก็ฮับสัญญาณ 2 ทุ่ม 20 บ่เต้ากั๋น ถ้าเฮาจะมาอู้ธรรมะนี่ ก็เดี๋ยวเปิ้นฮับ 2 ทุ่ม 20 มันก็เกิ่งๆ ก๋างๆ เนาะ ได้ยินบ่เหมือนกั๋น ขอบคุณอนุโมทนาบุญกับญาติโยมตี้ติดต๋ามเข้ามาตางระบบเฟซบุ๊ก เฟซบุ๊กนี่กำเดียวเอาห้อยต๋าย ต๋ายจากตี้ว่าขอบคุณสถานีวิทยุเรียบร้อยแล้วก่อน อนุโมทนากับญาติโยมตี้ฮับฟังในอำเภอฝางแม่อายไชยปราการ FM 100.25 FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา ในเมตต๋าบารมีธรรมของหลวงป้อ ท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อเจ้าคณะอำเภอฝาง วัดพระบาทอุดม ก็ขอกราบขอบพระคุณในเมตต๋าพระเดชพระคุณหลวงพ่อได้เชื่อมสัญญาณ นำรายการในเครือข่ายคลื่นสีขาวนี่ไปออกตี้สถานีตี้วัดพระบาทอุดม เมื่อเจ๊าก็ตี๋ 3 อะนะ ตี๋ 3 เถิง 7 โมง แล้วก็บ่ายก็บ่าย 3 เถิง 5 โมงแลง เมื่อคืนก็ยังลิงก์รายการฮับสัญญาณ 2 ทุ่มเถิง 4 ทุ่มนี่ ตี้อำเภอฝาง สถานีวิทยุวัดฝายหิน 104.75 ท่านอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ FM 104.50 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.50 สถานีวิทยุวัดห้วยตองสัก ท่าน ต้านพระครูวาปีวรมนิต รวมจ๋นเถิงต้านชวลิต ชยวังโส ตวย 98.75 คลื่นธรรมะของชุมชน ตางเมืองลี้ เมืองลี้นี่เปิ้นฮับ 2 ทุ่ม 20 ก็ขอบคุณไปก่อนเนาะ FM 100.75 วิทยุชุมชนคนเมืองลี้ ตั้งอยู่ตี้วัดพระธาตุห้าดวง อำเภอลี้ แม่แจ่ม 106.25 วัดบุพาราม อำเภอแม่แจ่ม หลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม กราบขอบพระคุณในเมตต๋า หลวงป้อต้านพระครู ตลอดจ๋นเถิงเจ้าหน้าตี้ ดีเจ ฝ่ายเทคนิค ฝ่ายรายก๋าน แม่ขจารโมเดิร์นเรดิโอ 94.50 แม่ขจารโมเดิร์นเรดิโอ แม่ขจารโมเดิร์นเรดิโอนี่ก็ในเครือข่ายคลื่นสีขาวเฮานี่ ของป้อน้อยสุวรรณ แม่อนง หรือว่าป้อทิติวัฒน์ แม่ทิติรัตน์ พรหมมินทร์ 94.50 แม่ขจารโมเดิร์นเรดิโอ ญาติโยมตี้ติดต๋ามชม ติดต๋ามฟังตางเฟซบุ๊กก็ขอบคุณเน่อ พิมพ์พิกัดหื้อตวย ว่าญาติโยมฟังอยู่ตี้ไหน ฟังคลื่นใด สถานีไหน แล้วก็ญาติโยมอยู่อำเภอหยัง จังหวัดหยังอี้เน่อ บ่บอกบ้านก็ได้ เพียงแต่ว่าบอกอำเภอ บอกจังหวัด พิมพ์ข้อความส่งตี้หน้าเฟซบุ๊กหื้อกำนะ เอ้า บ่าเดี่ยวนี้ก็เข้าใจ๋ว่า สถานีในเครือข่ายทีมงานของคุณดารุณีคงจะรับสัญญาณ ก็คงจะออกอากาศ ณ เวลานี้แล้ว ก็อนุโมทนา 103.50 ดอยหมอกเรดิโอ อำเภอเวียงป่าเป้า เจียงฮาย 90.0 เวียงป่าเป้าเรดิโอ อันนี้เมื่อเจ๊าเน่อ เมื่อเจ๊าตี 5 เถิง 7 โมง 99.25 สถานีวิทยุเมืองพานเรดิโอ อำเภอพาน จังหวัดเจียงฮาย สถานีวิทยุคนเจียงแสน อำเภอเจียงแสน จังหวัดเจียงฮาย 106.25 สถานีวิทยุสันโก๊งเรดิโอ อำเภอแม่สาย จังหวัดเจียงฮาย 90.25 สถานีวิทยุดวงดีเรดิโอ อำเภอแม่ใจ จังหวัดพะเยา 98.0 ดวงดีเรดิโอ อำเภอแม่ใจ พะเยา สถานีวิทยุคนฮักพะเยา อำเภอเมือง จังหวัดพะเยา FM 106.75 106.75 สถานีวิทยุคนฮักพะเยา แจ้ซ้อนเรดิโอ อำเภอเมืองปาน จังหวัดลำปาง 106.0 คลื่น 106.0 จื้อสถานีแจ้ซ้อนเรดิโอ สถานีวิทยุวังจ๊างเรดิโอ วังจ๊างเรดิโอนี่อำเภองาว จังหวัดลำปาง คลื่น 89.50 วังจ๊างเรดิโอ จากวังจ๊างก็มาแม่วาง แม่วางนี่ 90.25 90.25 แม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุลำพูนเรดิโอ ลำพูนนี่คงจะเป๋นตี้บ้านแป้นน่ะนะ บ้านแป้นหรือลำพูนเรดิโอ 99.50 ลำพูนเรดิโอ อำเภอเมือง จังหวัดลำพูน สถานีวิทยุสตาร์ FM อำเภอเมืองลำปางเนอะ ก็ขอเจริญปอนต้อนฮับญาติโยมตวย ตี้ได้แจ้งได้บอกไปต๋อนเมื่อแลง โอกาสหน้าก็จะบอกหื้อแถม บางท่านก็ไหลเซาะหามาปะปอดี 101.25 สตาร์ FM อำเภอเมืองลำปาง สถานีวิทยุคนฮักลูกทุ่ง คนฮักลูกทุ่งนี่ FM 89.75 อำเภอเมือง จังหวัดแป้ แล้วก็ตี้ใต้ฟ้าเมืองสอง ใต้ฟ้าเมืองสอง อำเภอสอง จังหวัดแป้ FM 106.50 บ้านต้าเรดิโอ บ้านต้าเรดิโอ 91.75 อำเภอชัยปราการ จังหวัดเจียงใหม่ ก็เมืองฝางนี่ ถ้าส่งมาเถิงชัยปราการนี่ ถ้าว่าบ่ได้ยินทีอี้นะ เมื่อคืนก็ไหลมาตี้นี่ 91.75 บ้านต้าเรดิโอ อำเภอไชยปราการ จังหวัดเจียงใหม่ แล้วก็ตี้สถานีวิทยุคนเมืองน่าน ปี้น้องญาติโยมตังภูเพียงเมืองน่าน ตังเวียงสา นาหมื่น นาน้อยนะ อำเภอเมืองกา จังหวัดน่าน ญาติโยมฮับฟังได้ตี้ 104.50 สถานีวิทยุคนเมืองน่าน อำเภอภูเพียง จังหวัดน่าน แล้วก็ล่าสุด ล่าสุดเจริญปอนต้อนฮับญาติโยมตังอำเภอป๊าว เจียงดาว คลื่นสถานีวิทยุเพื่อท้องถิ่นและสิ่งแวดล้อม สถานีวิทยุ 92.75 นะ ตี้กล่าวตี้เอ่ยมาในใต้นี่ ก็ในทีมงานของคุณดารุณี ก็ขอบคุณดีเจ เจ้าหน้าตี้ฝ่ายเทคนิคตวย ผู้อุปถัมภ์รายก๋าน ญาติโยมตังหลายทุกคนทุกท่านน่ะ ตี้ลืมบ่ได้ก็คือคนฟังทุกคนนะ เมื่อวี่เมื่อวันเฮาก็ติดต๋ามฟังสถานีเปิ้นน่ะ นะ โทรศัพท์ไปหื้อก๋ำลังใจ๋ดีเจ ผู้จัดรายก๋านแต่ละคลื่นต๋ามตี้กล่าวมานี่ เปื้อตี้ว่าเปิ้นจะได้ฮู้ว่า อ้อ คนเปิ้นฟังอยู่เน่อ นะ ฮับรายก๋านธรรมะ หื้อก๋ำลังใจ๋ บอกกล่าวเปิ้นว่า โอ้ ดีเน่อ ฮับลิงก์รายก๋านธรรมะนี่นะ แม่ได้ฟังเมื่อคืนก็ม่วนอกม่วนใจ๋ สถานีเปิ้นก็จะได้มีก๋ำลังใจ๋ว่า โอ้ ฮับรายก๋านธรรมะไป ลิงก์ธรรมะไป ก็บ่เสียเวลา ยังมีคนฟังอยู่ แต่ถ้าเฮาดักแซบ เฮาบ่ได้มีก๋านโต้ตอบ บ่ได้มีก๋านโทรบอก บ่ได้มีก๋านกล่าวก๋านอู้หยังอี้ โอ้ เปิ้นก็ว่า โอ้ ฮับรายก๋านไปชั่วโมง 2 ชั่วโมงนี่ โอ้ ใผบ่ฟังก็เสียเวลา เนี่ย ญาติโยม ฉะนั้นก็เมื่อวี่เมื่อวันก็ติดต๋ามรายก๋านแต่ละสถานีไป บ่ว่าผู้จัดรายก๋านเป๋นใผผู้ใด ป้อจายกาแม่ญิงกา นะ เฮาก็ติดต๋าม ใผหุมเพลงก็ฟังเมื่อวัน นะ เพราะสถานีของเฮาตี้เปิ้นฮับนี่นะ โอ้ เปิ้นสละเวลาหื้อ 2 ชั่วโมงเนี่ย เปิ้นว่าเวลามันมีก้า เปิ้นอุตส่าห์มอบเวลา ถวายเวลา เปิ้นเอาเวลาทำบุญนะนี่ สถานีนะ เปิ้นเอาเวลานี่ทำบุญ ทำบุญกับป้ออุ๊ยแม่อุ๊ย ทำบุญกับคนเฒ่าคนแก่ คนเฒ่าคนแก่ญาติโยมฟังแล้วม่วนอกม่วนใจ๋กั๋น อย่างใดก็อวยโจคอวยปอนหื้อสถานีเปิ้นตวยเน่อ นี่ เนี่ย เป๋นความอบอุ่นเนาะ อ้าว ขอบคุณนานา นานาพันธ์ นานาพันธ์ ร้านนานาพันธ์ อำเภอฝาง นะ อนุโมทนาตวยตี้อุปถัมภ์รายก๋าน ก๋านจัดรายก๋าน ในเรื่องของอินเทอร์เน็ตก็ดี เชื่อมโยงสัญญาณ อุปกรณ์อะหยัง มันลุมันเสียก็ได้ดูแลซ่อมแซม ก็อนุโมทนา อุปกรณ์บางอย่างมันก็มีอายุของมันเนาะ บางวันอาตมาก็ปะโธ่ ก้มเงย ก้มเงย แป๋งคอม แป๋งสายไฟ แป๋งอะหยังหลายอย่าง ก็อนุโมทนาบุญตวยเน่อ ญาติโยม เอ้า มาตักมาอู้ญาติโยมตางระบบเฟซบุ๊กสักหน่อย ก็คงจะปอดีกับเวลา เมื่อตักญาติโยมตางเฟซบุ๊กเรียบร้อย ก็จะมานำเสนอสาระธรรมะ ปี้อ้ายดุสิต กิ่งเนตร ปี้อ้ายดุสิตนี่เปิ้นอยู่ป่งเทวีนะ อนุโมทนา ไหว้สาท่านพระครูอะ อันนี้จื้อหยัง ขออภัยเน่อ แต่เอาขึ้นหน้าเฟซบุ๊กหื้อแล้วนะ อ่านหื้อแล้ว โยมหยังฮู้นี่ สมใจ๋ สมจิต โยมสมจิต เป๋นภาษาฝรั่ง ชิดชบา อนุโมทนา ฟังอยู่ชัดเจนดี ป่าเหมือด สะเดา กลางดง อนุโมทนา แม่กันดา ศรีเนตร หางดง แม่เอ้ย สุติวงศ์ อันนี้อยู่ในเมืองเจียงใหม่ ถ้าจะฟังวิทยุตวย ดูอินเทอร์เน็ตตวยเนาะ ก็อนุโมทนาตวย แม่เดือนเพ็ญ ทิมบาง โรงเจศรีพลอย แล้วก็แม่ครูยา แม่ครูยา กศน. อนุโมทนา สนอง เจริญคำ แม่ครูราวัณ กุยคำ แม่นวลนิด ชวชาติ แล้วก็แม่กองคำ ทองคำ นะ แม่น้องอยู่บ้านสันสลี สมควรกาแฟ อนุโมทนาเนี่ย โยมบ่ได้พิมพ์พิกัดหื้ออาตมา อาตมาก็อ่านก้าจื้อตั๋วอั้นน่ะ พิมพ์ก้าไหว้สาสาธุ โยมต้องพิมพ์ตวย พิมพ์พิกัดตวยเนาะ ฟังจากพื้นที่ไหน อำเภอใดอะ ถ้าเข้ามาตางเฟซบุ๊กนะ คำปันแสงตาล่า ทำหน้าที่ดีที่สุด อันนี้แม่แจ่มเนาะ ยุพินหอมมาลา ฟังอยู่ในตั๋วเมืองเจียงใหม่เจ้าท่าน เออ อี้ก่า เออ อี้ก่าเนาะ แล้วก็พระวิกาใจมุก อุดร อุดรจันจินา แล้วก็อุ่นลุงปอย ดอยสะเก็ด แม่โสภากองสิงห์ แล้วก็อนุโมทนา มีสุดารัตน์ ด้วงมโน อันนี้ก็ต้าบ่าโอเนาะ นาชากาแฟ ฟังวิทยุชัดเจนดี อันนี้คงจะฟังตี้คลื่น 104.50 วัดฝายหิน กิ่งกมลเมืองมา แล้วก็จันหอมบัวจี อนุโมทนาตวย ฟังคลื่น 104 ชัดเจนดี สาธุ เกสรตาเป็ง แล้วก็มีแม่อุ๊ยน้องขิม อนุโมทนา บัวตองอินสุวรรณ ฟังอยู่ สาธุ เนี่ย โยมได้พิมพ์ว่าอยู่ตี้ไหน อุไรกันก๋อง อุไรกันก๋องนี่ฟังคลื่นของดารุณี อยู่ วปป วปป คือเวียงป่าเป้า นี่ บุญเตยผิวสด หทัยไขปัญญา ศรีธรเปรมจิต ติดต๋ามฮับฟังอยู่ชัยปราการ ฟังคลื่นพระบาทอุดมชัดเจนดี สาธุ เออ อี้ก่า เนาะ บอกตวย เขมนิดแก้วกำ ฟัง 98 98 ตี้ไหน คงจะของทีมงานคุณดารุณีเนี่ย 98 โยมบ่พิมพ์พื้นที่อะ พิมพ์พิกัดหื้อกำก่า อำเภอหยัง จังหวัดหยังเอนะ พรสิริกันทวงศ์ วปป เวียงป่าเป้า แล้วก็อัญชลีคำกิตติ ลุงระพินกันทศรี ต้าบ่าโอ ชัดเจนดี ดอยหล่อเฮาเนี่ยนะ วันเพ็ญ แม่เอ้ย สุติวงศ์ อนุโมทนา แล้วก็สุภาพรอุปนันท์ แม่หมอ แม่หมอมัทนาอำพันธ์ อันนี้แม่แตงปุ้นนี่ อนุโมทนากับอัญชลีคำกิตติ 104 เน่อ สาธุ โมทนาตวย อันนี้ฟังอยู่สันลมจอย ดอยสุเตพ เนี่ย สันลมจอย บ้านสันลมจอย อยู่ดอยสุเตพ อำเภอเมืองเจียงใหม่ สุภาสิริตอนใจ ต้นแหน สันป่าตอง อรวรรณ ดอนญาติ โยมปี้วัน อันนี้อยู่บ้านดอน บ้านดอนป่าซางนี่ ติดต๋ามตลอด อนงพวงขันคำ แม่สลินทิพย์บุญเลิศ อยู่ กทม. ปู๊นกา ก็อยู่นี่ไหนปิ๊กแล้วก็อย่างใด สายสมรแก้ววรรณา อยู่บ้านเด่นบ้านแม่ สันป่าตอง ศรีเวช ศรีเวชคัตตินนท์ ฟังอยู่ลี้ วิทยุชุมชนคนเมืองลี้ ดาราพรพรหมปัญญา บ้านแปะ จอมตอง แล้วก็ลำดวนละออง แม่ชีวิไล อยู่สำนักแม่ชีอมตยกุล แม่ชีรัชดา ชุ่มใจปฏิกา กอไก่ก็ว่าทอทหาร ขอโต้ษเน่อ ถ้าต๋าลายนะ ปฏิกากั๋นเนาะ ฟังอยู่ตี้ 98 อ๋อ อนุโมทนาเน่อ 98.75 กะ จอมตองห้วยตองสักนี่นะ จอมตองห้วยตองสัก ป้อครูโสภณ โสภณ ป้อครูโสภณ มาลาแซม ติดต๋ามอยู่เน่อวะ ซะเตื้อเฮาบ่ได้ตั๊กกั๋นตึงวิทยุ เฮาก็เข้ามาสื่อใหม่ เฮามาตั๊กกั๋นตังเฟซบุ๊กอี้ก็ได้ลอ นะ บางทีวิทยุก็ตั๊กบ่ทั่ว นะ ก็ขอบคุณนะ โมทนา แม่บัวโรยแรงจริงอยู่วังเหนือ อนุโมทนา โอ้ หลายตี้หลายแห่ง ดงคานมุ่งวิชา ป่าตังเจริญนี่บ่ได้ แล้วก็มี อันนี้หยัง ก๋างเวียงกะ อ๋อ ก๋างเวียงเกษณี แม่ครูเกษณี ชัยเทพก๋างเวียง จันทา พื้นผา อนุโมทนา อันนี้ติดต๋ามอยู่บ้านร่องดอนชัยเน่อ แม่เรนู ชัยวงศ์ บ้านร่องดอนชัย สารภี พิมพันธ์ พิมพ์สมุทร บ่าโอ ดอยหล่อ ดาวใจ ทาแสง ชัดเจนดีว่ะ โมทนาสาธุ บ้านแปะ จอมตอง อันนี้หนองผึ้ง สารภี ตี้ไปแต่เจ๊ากะ แต่เจ๊าไปก่อ หนองผึ้งอะ เออ ตี้เทศบาลอะ เทศบาลหนองผึ้ง อันนี้ถ้าจะเปิ้น ถ้าจะไปแต่เจ๊านะนี่นะ โยมแม่จื้อภัทรา ดอกจันทรานี่นะ เทศบาลหนองผึ้ง แล้วก็มีแม่นวลสิรินี่ ฟัง 104.50 เนาะ ป่าหินชัดเจนดี อนุโมทนา เออ อนุโมทนา อันนี้อยู่สันทราย ลำจวนละออง อยู่สันทราย สันทรายเจียงใหม่เฮาเนี่ยเนาะ อันนี้ติดต๋ามตางเฟซบุ๊ก บ้านร่องเศร้า ร่องเศร้าป่าซาง แล้วก็อันนี้ 101.25 ฟังของคุณดารุณี บ้านดอนไฟ อำเภอแม่ทะ จังหวัดลำปาง ชัดเจนดีว่ะ อนุโมทนา คุณนงรัก นงรักอยู่แม่ทะปู๊น แล้วก็ฟังคลื่น 101.25 อนุโมทนา เออ อีกอะ บอกกำ บัวคำ สุนทรชื่น ป่าจั่น ชัดเจนดี เอาก็ได้ฟัง ตี้ป่าจั่นนี่ฟังได้ตึงสอง เออ ดอยหมอกก็ได้ 194 ก็ได้นะ อำพร บุญมาปะ บุญมาปะ โอ้ นามสกุลดีแท้ บุญมาปะนี่ เออ อำพร บุญมาปะนี่ นามสกุล แม่แดง แม่แดง บ้านแต้นดอกไม้ แล้วก็มีบุญเรือง จันทวงศ์ อนุโมทนา เออ สาธุ ยายตุ่น แม่สลินทิพย์อยู่กรุงเทพฯ ปู๊น ยายตุ่น วงศา วปป เวียงป่าเป้า แล้วก็เครือวัน หน่อแก้ว สุดท้าย สุดท้ายนี่เป๋นใผ อุไรวรรณ สันติการ อยู่เวียงป่าเป้า ชัดเจนดีว่ะ อนุโมทนาสาธุเน่อ วาสนา กันทวี เนี่ย เอาละ อันนี้สำหรับท่านตี้เข้ามาตางเฟซบุ๊ก ตึกคนนี้ก่อน กำเดียวก็ถ้าว่ามีเวลาปอ ต๊ายรายก๋านปู๊นก็จะมาเอ่ยมาอู้เนาะ อนุโมทนาเน่อ ญาติโยมตี้ติดต๋ามเข้ามา เอาตึกแม่อุ๊ยน้องแฮกเกอร์นี่ เอาตึกเตออี้ก่อน เพราะเวลาล่วงเลยมาจะบรรยายธรรม 2 ทุ่มกับ 33 นาที โอ้ เออ ก้าเฮาตั๊กเฮาอู้ เฮามาอู้จ๋าสนทนาตั๊กอู้กั๋นอี้ก็ปอม่วนน่ะนะ ญาติโยม ไก่ก็สีไก่นี่เนาะ ญาติโยม เป๋นญาติธรรมกั๋น สถานีแต่ละตี้ตี้เปิ้นฮับนี่ก็เหมือนเป๋นสื่อ เป๋นสื่อหื้อเฮาตังหลายได้มาฟังกั๋น จักนำจ้วยกั๋น อันนี้หมู่ญาติโยมตางเวียงป่าเป้านี่นะ ตุ๊ลุงดอย ก็เดี๋ยวจะลืมเนาะ ฝากประชาสัมพันธ์เหียหน้อย ก็อาตมาจะบริหารเวลาตั๋วเก่าผ่อก่อนนะ ถ้าว่างก็ได้ไปตวยอยู่ เดี๋ยวผ่อกั๋นเน่อเนาะ ถ้าบ่ได้อยู่ ถ้าบ่ว่างก็ผ่อก่อนนะ บ่ฮับปากเตื้อ เดี๋ยวผ่อก่อน เปิ้นจะไปปู๊น เปิ้นมีกิจกรรมเนาะ ญาติโยม บ่ใจ้เฉพาะเวียงป่าเป้านะ ญาติโยมอยู่ตางวังเหนือกา แม่สวยกา ก็ว่าญาติโยมตางเจียงใหม่จะไปตวยก็ได้ โครงก๋านเปิ้นมีโครงก๋านอิ่มบุญอุ่นใจ๋ ไหว้พระธาตุเก้าจ๋อมเนาะ โอ้ เกิดฮอดปี๋นั้นเฮาลุกเจียงใหม่ไปเนี่ย เฮาออกเตี้ยงคืน ออกเตี้ยงคืน เฮาปิ๊กมาเถิงวัด เฮาก็เตี้ยงคืนพอดี ไปเถิงจ๋อมผ่อปี๋นั้นนี่ โอ้ ปอมืดอะกะ ทุ่มเกิ่ง 2 ทุ่ม ไปกิ๋นข้าวแลงกั๋นศรัทธาเขานะ โอ้ พ่องก็แว่ พ่องก็บ่แว่สักกำ เออ เถิงจ๋อมแว่ก็เดี๋ยวจะแว่ บ่แว่สักกำ เลยไปเหีย อันนี้เปิ้นมีโครงก๋านไหว้สาพระธาตุเก้าจ๋อม วันตี้หยังต้าน วันตี้ 11 กุมภา เป๋นวันเสาร์เนาะ วันตี้ 11 กุมภา ใผจะเดินทางไปร่วมคณะกับพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอย วัดพระธาตุม่อนจอมพอก็ขอเจริญปอนเน่อ ติดต๋ามฟังตุ๊ลุงดอยในวันจันทร์นะ ก็เปิ้นก็มีเวลาแหมจันทร์เดียวเด้อกะ จันทร์วันตี้ 6 เนี่ย เปิ้นจะมาอู้มาจ๋ามาจี้แจงบอกกล่าว บ่าเดี่ยวนี้ก็ฟังอาตมาคร่าวๆ ไปก่อน ถ้าจะไปก็ หมู่เจียงใหม่นี่ก็หื้อไปเจ๊าหน้อย เพราะว่าเปิ้นออกตี๋ 5 เกิ่ง ถ้าตี๋ 5 เกิ่งนี่เฮาต้องออกตี๋ 3 ถ้าขี้คร้านขี่รถอิดหิวก็ไปนอนปู๊นเลย ก๋ำหนดเดินทางวันตี้ 11 กุมภา พร้อมกั๋นตี้พระธาตุจอมพอ เริ่มตี้หั้นนึ่ง เป๋นนึ่ง แล้วก็ใผจะดื่มชากาแฟกาเนี่ยเนาะ กิ๋นข้าวต้มฮองต๊องเหียหน้อย 5 โมงเกิ่งนี่ตึงบ่ได้ออกเตื้อ กว่าจะออกก็ปะ 6 โมง ออกจากพระธาตุจอมพอก็ไปจอมแจ้งแม่สวย หมู่แม่สวยก็อยู่ตี้หั้นท่าเลย อยู่หั้นท่าเปาะกั๋นไป จอมหม้อแก้วแม่ลาวก็อยู่ จอมหม้อแก้วแม่ลาวอยู่หั้นท่า ไปหั้นก็เปาะกั๋นไปแถม ไปเถิงตี้เมืองพานก็เปาะกั๋นไปแถม อย่าปะโธ่ จะม่วนเหมือนกั๋นเน่อ ถ้าออกจอมพอนี่สมมุติว่ามีสักห้ากั๋นตู้ รถตู้ห้ากั๋น ไปเถิงตี้ไหน ไปเถิงแม่สวย แม่สวยอยู่หั้นแถมสามกั๋น เป๋นแปดกั๋นตวยกั๋นไป ไปเถิงแม่ลาว อี้เนาะ จอมหม้อแก้ว ไปเถิงแม่ลาว ไปเถิงแม่ลาว มีหั้นแถมสามกั๋นก็ตวยกั๋นไปเยียะกะ นี่ จัดม่วนเหมือนกั๋นนะ อ้าว ก๋ำหนดก๋านก็ออกจอมพอ 6 โมง 6 โมงนี่ก็ไปแจ้งตี้จอมแจ้งแต๊กะ จอมแจ้งแม่สวย แล้วก็ประมาณ 7 โมงเกิ่งก็ไปตี้จอมหม้อแก้วแม่ลาว 8 โมงเกิ่งก็จอมแว่เมืองพาน ไปฉันเพลไปกิ๋นข้าวตอนตี้จอมจ้อ อำเภอเทิง ห่อข้าวไปตวยเน่อ ห่อข้าวไปตวยเรียบร้อย เฮาจะไปกิ๋นร้านนี่มันบ่ตันนา เฮาเอาแน่นอนไว้ก่อน ไปกิ๋นร้านนี่ ไปตวยกั๋น ไปสั่งร้านเนี่ย มันจะหลงปู๊นนะ ห่อไปเนี่ย ม่วนดี กึ๊ดจะฮอดปี๋นั้นเนี่ย โอ้โธ่ เฮาไปกี่กั๋น 50 กว่ากั๋น 50 กว่ากั๋นนี่ คนก็ 500 ป๋ายเนาะ เมื่ออั้นนี่ไปก็ยังหนุ่มกั๋นอยู่ บ่าเดี่ยวนี้บางคนก็แก่เฒ่าแล้วต้านเอ้ย มันจะเป๋น 10 ปี๋แล้วก่ะเนาะ 10 ปี๋ล่วงแล้วเฮาไปกั๋นนี่ นะ ไปผ่านมานี่ แล้วก็เมื่อไปฉันเพลตี้จอมจ้อ จอมจ้ออำเภอเทิง แล้วก็เตี้ยงเกิ่งก็จอมตองเมืองเจียงฮาย บ่ายโมง บ่ายโมงไปก็จอมสักบ้านดู่เจียงฮาย แล้วก็ 2 โมงเกิ่งก็พระธาตุจอมจันทน์ อำเภอแม่จันทน์ แล้วเมื่อจอมจันทน์จบปุ๊บก็มาสุดท้ายตี้จอมกิตติ 15 นาฬิกา 30 นาที พระธาตุจอมกิตติ อำเภอเจียงแสน ก็เป๋นว่าสิ้นสุดก๋านเดินทาง ถ้าใผจะไปต่อแหมก็ได้ จะไปสามเหลี่ยมทองคำ ไปแม่สายก็ไปไหว้พระพุทธรูปสามแผ่นดิน พระสิงห์ ไปพระธาตุผาเงาก็ไปสกายวอล์ก สวอล์กกาย มันเป๋นจะใดหมู่สกายวอล์กนี่ ไปเตียว ไปเตียวผ่ออัน อะหยัง ไปเตียวผ่ออันสะพานกระจกตี้พระธาตุผาเงาก็ได้ จากนั้นไปก็ประมาณ 50 กิโล ก๋านแต่งก๋ายนี่ก็ประชาธิปไตยเน่อ หื้อสุภาพ บ่จ๋ำเป๋นต้องชุดขาว ชุดประชาธิปไตย แต่ว่าเปื้อความงดงามนี่ ถ้าเป๋นชุดขาวได้ก็ดีนะ เพราะว่ามันจะเป๋นหมู่เดียวกั๋นนะ ถ้าเฮาไป โอ้ ขาวเผือก ขาวเผือก มันม่วนดี โอ้ ขาวลงมาแล้ว ขาวเผือกเนี่ย เปิ้นเอาข้าวตอกผูกนี่ ตัดสีกับพระธาตุสีเหลืองเนี่ย แล้วก็เอาสีขาว เขาตัดสีขาวจากตี้เฮานุ่งผ้ากั๋นเนี่ย ก็ขอเจริญปอนเน่อ รายจื้อวัดต่างๆ ตี้อ่านไปนี่ก็สถานีครอบคลุมหมดแล้วนี่ สถานีในเครือข่ายทีมงานของคุณดารุณีในคลื่นสีขาวเฮาเนี่ยก็ครอบคลุมหมดละ ตึงพระธาตุตึงหมดนี่ ใผจะร่วมเดินทางไปก็ขอเจริญปอนเน่อ ติดต่อตี้ตุ๊ลุงดอยต๋นเดียว ติดต่อตี้ตุ๊ลุงดอยหั้นนะ อาตมาก็บ่ฮับปากเตื้อ ผ่อก่อน รอก่อ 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 แปลว่ารอก่อน รอดูก่อนนะ ถ้าสะดวกก็ โอ้ มันต้องไปนอนปู๊นก้า ไปนอนปู๊นเนาะ ไปนอนคืนวันตี้ 10 11 นี่ก็ ถ้าเฮาตี 3 ลุกนี่มัน อู้ อิดเนาะ เออ อิด แล้วก็อินดูคนขับตวย จ๋ำเป๋นได้ไปนอนปู๊น ถ้าจะไปนะ ถ้าไปอี้นะ ก็เดี๋ยวลองอู้จ๋าครูบาอาจ๋ารย์ก่อนเนาะ เอ้า ญาติโยมจะไปก็เกียมรถเกียมคนเน่อ ไปอู้รถเหีย คนละราคา เวียงป่าเป้าปู๊นแหมราคา ถ้าเจียงใหม่แหมราคา ถ้าไปอู้ตี้เวียงป่าเป้าเริ่มต้นจ๋อมผ่อนี่มันได้อะ นะ คนละราคา เจียงใหม่เปิ้นอาจจะบวกไปแถม บางทีลุกบ้านโฮ่งไป เวียงหนองล่องไป จ๋อมตองไป ลุกดอยหล่อไป แต่ราคาตี้เวียงป่าเป้าเปิ้นก็เป๋นของเวียงป่าเป้าเปิ้น ก็ไปอู้กั๋นคนเดียว ไปเก้าจอมนะ เนี่ย วันเดียวปิ๊กนะ อย่าเอาเต้าหื้อ เมื่อได้ก้ารถแล้วก็มาเซาะคน เซาะคนก็มาหาร ออกก้ารถคนเดียว ใผคนเดียวมันเน่อ นั่งกั๋นใดจ่ายกั๋นนั้น อาหาร ยา นี่เนาะ อันเนี้ยหื้อดูแลใจ๋ใส่กั๋นนะ วันตี้ 11 11 กุมภา เฮาก็ถือโอกาสก่ะ ญาติโยม ถือโอกาสไป เนื่องในโอกาสเดือนหยัง เดือนกุมภานี่ ถ้าเป๋นฝรั่งเขาว่าเดือนแห่งความฮัก 14 กุมภา แต่เฮาไปเนื่องในฮักในพระพุทธศาสนา เฮาฮักในพระแก้วเจ้าตังสามประก๋าน เฮาก็ไปนะ อันนี้ก็เจริญปอน รายละเอียดตี้ปลีกย่อยไปกว่านี้ ก็เพิ่มเติมได้ ฟังรายก๋านวันตี้ 6 วันจันทร์ ตุ๊ลุงดอย เวลาเดียวกั๋นนี้เนาะ เอามาฟังธรรมะ วันนี้หื้อหัวข้อว่า จะไปยอมแพ้แก่โจคจะต๋า บ่ดียอมก๊าน ภาษาตังใต้ ภาษาไทยเปิ้นว่ายอมแพ้นะ บ้านเฮานี่แป๊ก็คือแป๊ ก๊านก็คือก๊านเนี่ย คือจะไปก๊านกับโจคจะต๋า ท่านผู้ฟังญาติโยมตังหลายฮู้สึกอย่างใด ถ้าตึงชีวิตเฮาเนี่ยมีแต่เรื่องฮ้อนๆ ฮ้ายๆ เนาะ มีแต่เรื่องหนักหนาประเดประดังเข้ามา ตั้งแต่เกิดจ๋นเถิงเกือบจ๋มน้ำต๋าย ใหญ่ขึ้นมาบางทีก็สูญเสียคนฮัก ป้อแม่ป่วยหนักนะ มีน้องก็ต้องดูแลน้องหลายคน บางทีก็เฮียนหนังสือบ่จบ ไปแต่งงาน ลูกออกมาก็บ่สมบูรณ์ สุดท้ายบางทีสามีภรรยาก็ทิ้ง เนี่ย ปัญหาเหล่าเนี้ย เอาไปเอามา ตรวจไปตรวจมา หมอก็ว่า เออ ปบความผิดปกติเน่อ ปบความผิดปกติอยู่ตี้ลำไส้ เอาไปเอามา เออ เป๋นโรค แต่ต้องผ่าตัด ผ่าตัดก็ตัดไส้ กกไส้ออกไป อย่าเหลือไส้น้อยเดียว โอ้ ไปมา ไปมา เดินทางจะไปจ่ายกาด โอ้ อุบัติเหตุรถจนแถม โอ้ เนี่ย ญาติโยม บางทีเรื่องราวเหล่านี้มี ถ้าเฮาเจออย่างอี้ เนี่ย เฮากึ๊ดจะใด เฮากึ๊ดตี้จะยิ้มสู้ชีวิตกา เฮากึ๊ดจะอยู่จะใด ญาติโยม อันนี้มีตั๋วอย่าง โยมคนนี้เหมือนอย่างอี้เลย ชีวิตของเขานี่ โอ้ ญาติโยมตังหลาย บ่เกยเลวร้ายเกินทน เธอก็ยิ้มได้หื้อกับชีวิตตั๋วเก่า บ่ฮู้สึกท้อแท้สิ้นหวังนะ แล้วก็มั่นใจ๋ว่าวันพูกย่อมดีกว่าวันนี้นะ อู้อย่างกำคนโบราณ ชีวิตของเธอนี่ก็เหมือนกับคนตี้เกิดมาเปื้อฮับกรรมอะนะ ลืมต๋าผ่อโลกได้บ่เถิง 2 เดือนนะ ปี้เลี้ยงอุ้มไป อุ้มไป ไปหลุดมือ หลุดมือก็ไปตกน้ำเนาะ เกือบจะหลุดเข้าไปในโป๊ะนะ ต้าน้ำนี่ เปิ้นจะมีแปมีโป๊ะ ถ้าหลุดเข้าไปปื้นปู้นนี่แป๋ว่าหมดสิทธิ์ ปี้เลี้ยงอุ้มละอ่อน 2 เดือนนี่นะ ต๋อนนั้นเธออายุ 2 เดือน ปี้เลี้ยงอุ้มไปหลุด หลุดมือ หลุดเข้าไปตกน้ำ เกือบมุดเข้าไปในโป๊ะปู้นน่ะ ด้วยบุญก็มีคนเอาก๋ำมาตัน มีคนคว้ามาตัน น้ำก็เข้าปาก น้ำมันก็เข้าปาก นะ แก๋นอึกแก๋นอัก เป๋นดีอินดู บ่กออายุได้ 8 ขวบก็จ๋มน้ำแถม โอ้ ศรัทธาญาติโยม จ๋มผุดดำผุดดำว่าย โอ้ ผ่านเรื่องน้ำนี่มาสามเตื้อ ทีนี้ เกือบต๋ายกะ จ๋นทำหื้อร่างก๋ายอ่อนแอ โดนน้ำ จ๋มน้ำ น้ำเข้าปอด น้ำเข้าปากเข้าดัง ร่างก๋ายก็เลยบ่แข็งแรงไปเหียนะ โดนแดดฮ้อนๆ นี่บ่ได้นะ เป๋นลม กะเดี่ยวก็ไห้ กะเดี่ยวก็เป๋นลมสลบ จ๋นคนอื่นหันก็ว่า เออ ละอ่อนนี่มันสำออยก้า เยียะ ตี้จริงเป๋นอย่างอั้นแต๊ ไปเฮียนหนังสือ ก็เฮียนได้ตึกปี๋ 2 แม่ก็มาเสีย นะ แม่เสียแล้วเรียบร้อยก็ ผู้เป๋นป้อนี่ก็ทำใจ๋บ่ได้ ช็อก ป้อนี่ช็อกก็หัวใจ๋วาย เมื่อหัวใจ๋วายก็ก๋ายเป๋นคนป่วยติดเตียง นะ บ่เมินบ่นาน หนี้สินรุงรังก็ถูกยึดไปบ้าน เป๋นหนี้เป๋นสิน อายุตั๋วเธอนี่ได้ 19 ปี๋ ก็ก๋ายเป๋นก๋ำลังหลักของคนในครอบครัว ต้องหาเงินหาทองมาเลี้ยงป้อเลี้ยงน้อง น้องนี่มีห้าคนก่อน นะ โอ้ ญาติโยม บ่ได้หดหู่ท้อใจ๋ในโจคจะตากรรม เป๋นความฮู้สึกของเธอในต๋อนนั้น โดยหาฮู้ว่าเคราะห์กรรมยังจะตวยมาแถมอยู่ นะ เธอนี่ก็แต่งงานก่อนวัยเบญจเพส คือแต่งงานเจ๊าอะ ทีนี้ก็คลอดลูกเกิดลูกออกมา ผู้เป๋นแม่นี่บ่ใค่สมบูรณ์ ลูกออกมาก็บ่ใค่สมบูรณ์เนาะ นะ หมอก็ใจ๊กิมเนี่ย กีบหัวออกมาก็หมอก็ โดยวิธีตี้มันบ่ถูกต้องอะ ไปบีบใส่หัว สมองก็ใหญ่บ่เต็มตี้ หมอก็มาทำนายว่า ละอ่อนนี่จะมีชีวิตอยู่ได้เมินสุดก็ 9 ปี๋ แต่เธอก็อดทนเลี้ยงดูลูกตี้บ่สมบูรณ์นี่เนี่ย เลี้ยงจ๋นลูกอายุ 20 โด เนี่ย ญาติโยมต้านตังหลาย คลอดลูกมาได้ปี๋กว่า ตรวจไปตรวจมาก็ปรากฏว่าเธอนี่เป๋นเนื้องอก เนื้องอกของแม่ญิง เนื้องอกตี้มดลูกนะ ขอโต้ษนะ นะ เป๋นเนื้องอกตี้มดลูก ปรากฏว่าหมอก็ตัดส่วนตี้ดีขว้างไป เน่อ ก็ตึงต้องเข้าโฮงยาแถม กำนี้ มดลูกตี้เหลือก็โดนตัดขว้าง รวมไปจ๋นเถิงรังไข่ ทำหื้อร่างก๋ายขาดฮอร์โมน ก็ต้องมาเซาะกิ๋นฮอร์โมนทดแทน กิ๋นนัก กิ๋นนักไปก็แป๊เนาะ เกิดอาก๋านแพ้นะ ญาติโยม เลยเป๋นโรคกระดูกผุ กิ๋นฮอร์โมนนัก มันก็ยุ่งไปตังกระดูก เต้าอั้นก็ยังปอ ระหว่างผ่าตัดไปผ่าตัดมา หมอไปปะแหมโรคกระเพาะว่ะ โรคกระเพาะกำเริบ ญาติโยม จ๋นตั๋วนี่บวมเขียวนะ หมอต้องเปิดต๊อง แล้วก็ตัดลำไส้เหลือเกิ่งเดียว อายุบ่เถิง 26 เธอมีอวัยวะบ่ครบเหมือนคนปกติ แถมบ่ปอก็มีลูกตี้บ่สมบูรณ์น่ะ เสี่ยงต่อก๋านเสียชีวิต เถิงแม้เธอจะฮักษาชีวิตของตั๋วเก่าแล้วก็ลูกได้ แต่แล้วก็ต้องสูญเสียสามีไป ชีวิตครอบครัวก็มีปัญหา ทำหื้อเธอจะต้องตัดสินใจ๋แยกทางกั๋น เจออย่างนี้แล้วเธอทำใจ๋ได้ บ่กึ๊ดจะโต้ษใผ หรือบ่กึ๊ดตี้จะไปน้อยเนื้อต่ำใจ๋อะหยัง เคราะห์กรรมยังซ้ำเติมบ่ฮู้จบนะ เหมือนกับละครทดสอบจิตใจ๋ วันนึ่งขณะตี้รถติดไฟแดง มีรถเมล์คันนึ่งเบรกแตก รถเมล์คันนี้เบรกแตกก็มาจ๋นรถของเธอ ตั๋วเธอก็กระแทกนะ ทำหื้อกระดูกคอของเธอเนี่ย ตี้มันผุอยู่หั้นแล้ว ก็หักไปเสีย โอ้ ทีนี้หักไปก็ไปทับเส้นประสาท ก๋ายเป๋นอัมพาต โอ้ เดชะบุญ ตี้สามารถฮักษาหื้อหายได้ หลังจากตี้นอนแน่นิ่งอยู่โฮงยาเป๋นเวลาเกือบ 2 เดือน หลังจากนั้นแล้วก็เจออุบัติเหตุแถม รถของเธอนี่เลี้ยวโค้ง เลี้ยวไปเลี้ยวมาก็เลี้ยวไปจ๋นเสาไฟฟ้า น่ะ กระดูกตี้แขนของเธอก็หักออกไปล่องแล่งเลย แถมยังถูกก้านเกียร์ของรถเนี่ย ตั้งไปตี้ขี้ข้างอะ ซี่โครงน่ะ ญาติโยม โอ้ ปรากฏว่าตับแตกไป เธอยังเจออุบัติเหตุแถมหลายครั้งนะ แม้แต่วันตี้ออกรายก๋าน เปิ้นเอาไปออกรายก๋านโลด โยมคนนี้น่ะ รายก๋านต๋อนนั้นดังเหมือนกั๋นน่ะ จื้อรายก๋านนึ่ง ช่อง 5 จื้อรายก๋านเจาะใจ๋ รายก๋านเจาะใจ๋ของคุณวิทยวัฒน์ เปิ้นเอาไปสัมภาษณ์นะ วันตี้ไปออกรายก๋านก็ยังมีรถยนต์มาจ๋นต๋าย สะเทือนไปเถิงคอเถิงหลัง แต่เธอก็ยังบอกว่าบ่เป๋นหยัง ทนได้ ทำรายก๋าน บันทึกรายก๋านเสร็จแล้ว หมอไปตรวจฮักษา วันนั้นเธออายุได้ 52 ปี๋นะ บ่ฮู้ว่าจะเจออะหยังแหมวันตังหน้า แต่ตั๋วเธอเองก็มีขวัญมีก๋ำลังใจ๋ในก๋านดำเนินชีวิตนะ คนนี้มีจื้อเหมือนกั๋น หลายท่านนี่ญาติโยมตี้เกยติดต๋ามรายก๋านเจาะใจ๋ คนนี้มีจื้อว่าคุณเกษมสุข ภมรสถิต คุณเกษมสุข ภมรสถิต ออกรายก๋านเจาะใจ๋เมื่อหลายปี๋ก่อนละ รายก๋านเจาะใจ๋ของสถานีโทรทัศน์ช่อง 5 เฮามาฟังวิถีชีวิตของโยมคนนี้นะ คงมีบ่กี่คนในโลกตี้จะมามีเคราะห์มีกรรมอย่างอี้ แต่ว่าเนาะ เคราะห์กรรมซ้ำเติมแต่ว่าบ่หยุดบ่หย่อน อย่างกับคุณเกษมสุขเนี่ย จื้อเกษมสุขแต๊ๆ เนี่ย มีเคราะห์กรรมแต่ว่านะ โอ้ ยกเว้นคนตี้เจอภัยสงคราม หรือว่าคนตี้อดอยากหิวโหยเนี่ย จะมีสักกี่คนตี้ลำบากเต้ากับเธอคนนี้ แต่แปลกก็ว่าญาติโยม ตี้เธอบ่ฮู้สึกเป๋นตุ๊กข์ บ่ฮู้สึกเป๋นตุ๊กข์เป๋นฮ้อนกับชีวิตตี้เต๋มไปด้วยเคราะห์กรรม ถ้าจะตากรรมมีจริง เธอเป๋นคนนึ่งอะ ตี้ย้ำเตือนว่าเฮาสามารถเอาชนะจะตากรรมได้ บ่ได้ชนะตี้ไหน ชนะตี้ใจ๋ ชีวิตของเธอนี่บอกหื้อ สอนหื้อฮู้ว่า คนเฮาจะตุ๊กข์กาบ่ตุ๊กข์กานี่ บ่ได้อยู่ตี้ว่ามีอะหยังมากระทบเฮา แต่อยู่ตี้ว่าเฮาฮู้สึกอย่างใดกับสิ่งนั้น ทำอย่างใดกับมัน ถึงแม้จะมีเรื่องฮ้อนฮ้าย เรื่องเลวร้ายเกิดขึ้นกับเฮา แต่ถ้าเฮาทำใจ๋ ความตุ๊กข์ตี้เกิดขึ้นนั้นมันก็บ่กระเทือนเนาะ แม้จะมีเงินมีทองไหลมาเทมา แต่ถ้าเฮากึ๊ดว่ามันน้อยล้ำไป มันปอรวยเตื้อ เฮารวยยังบ่เต้าคนอื่นเตื้อ เมื่อนั้นเฮาก็เกิดตุ๊กข์ทันที ญาติโยม หลายครั้งตี้ความเดือดร้อนของคุณเกษมสุขเกิดขึ้นจากฝีมือของคนอื่นแต๊ๆ อย่างกับหมออะ หมอทำคลอดอะ แล้วก็เอากิมไปบีบใส่หัวลูก แฮงล้ำไปอะ แล้วหมอก็ไปผ่าตัด ก็ไปผ่าตัดผิดข้าง ผ่าตัดมดลูกผิดข้าง ไปตัดส่วนดีออกไปเหียอะ โอ้ เปิ้นฮ้องว่าหยังมาซวยแต๊ซวยว่านะ ขอโต้ษนะญาติโยมเน่อ แม้แต่จอดรถอยู่บ่ดายแต๊ๆ นะ ก็ยังมีคนเอารถมาจนอยู่นะ ไปตังหน้าพ่อง ไปตังหลังพ่องก็โดน แต่เธอบ่เกยเสียเวลาไปโต้ษคนนั้นคนนี้ บ่เสียเวลาไปเล่นงานคนนั้นคนนี้ หรือว่าไปด่าไปบ่นโจคจะต๋า นะ กึ๊ดว่า โอ้ จะแก้ปัญหาเฉพาะหน้าอย่างใด ฮักษาใจ๋หื้อเป๋นปกติได้อย่างใด คนตี้นอนป่วยอยู่โฮงบาล เพราะว่ากระดูกหักอี้เนาะ หมอเอาเหล็กแหลมเจาะเข้าไปตี้กะโหลกตึงสองข้าง เปื้อจะป้องกั๋นบ่หื้อคอนี่มันขยับเขยื้อน มันก็ต้องเจ็บอะเนาะ เธอก็เจ็บนะญาติโยม แต่หันว่าถ้าตั๋วเก่าใจ๋เสีย หมอก็ดี น้องๆ ก็ดี ก็จะใจ๋เสียไปตวย เธอเลือกตี้จะทำใจ๋หื้อเป๋นปกติ บ่ตี๋โพยตี๋พายอะหยังอะ เพราะว่าถ้าต้นตอบ่ตี๋โพยตี๋พาย คนรอบข้างก็อยู่ได้ ก๋ำลังใจ๋นั้นก็ถูกส่งปิ๊กมา ไปไปมามา ปรากฏว่าคนป่วยกลับมีจิตสบายกว่าคนตี้ไปเยี่ยม จ๋นก๋ายเป๋นตี้ปรับตุ๊กข์หื้อกับคนรอบข้าง แต่เธอบ่ใจ้พระอิฐพระปูนนะ ฟังเรื่องอย่างอี้นักๆ ก็ตุ๊กข์ได้ง่าย ตางออกของเธอก็คือว่า ปฏิบัติ ปฏิบัติ เอาสติมาไว้ตี้ลมหายใจ๋ นั่งสมาธิ จะได้บ่มีเวลาอู้เรื่องอะหยังหื้อมันฮ้อนใจ๋ ก๋ายเป๋นว่าคนป่วยกลับเป๋นตี้เปิ้งตางใจ๋แก่คนปกติ เนี่ย มันปิ้นกั๋น สิ่งสำคัญตี้ประคองใจ๋บ่หื้อมันตุ๊กข์มันฮ้อนกับเหตุก๋ารณ์ฮ้ายนี่ก็คือตั๋วสติ สติอ่อนเมื่อใด ใจ๋ก็ตี๋โพยตี๋พาย โต้ษคนนั้นโต้ษคนนี้ จ๋นลืมจัดก๋านตั๋วเก่า ทั้งๆ ตี้เป๋นสิ่งตี้ต้องทำก่อนสิ่งอื่นน่ะ น้องๆ ของคุณเกษมสุขนี่เล่าว่า ต๋อนเกิดอุบัติเหตุรถจนเสาไฟฟ้าเนี่ย คุณเกษมสุขนี่โทรศัพท์บอกตี้บ้านอย่างเรียบๆ ธรรมดาว่าบ่เป๋นหยัง แต่กึ๊ดว่าตับแตก สติเต้าอั้นตี้ทำหื้อเรื่องฮ้ายก๋ายเป๋นเรื่องเบา เรื่องฮ้อนก๋ายเป๋นเรื่องเย็นลง อย่างน้อยก็ทำหื้อเรื่องเลวร้ายนั้นมันลดระดับลง แล้วก็ยังจ้วยหื้อเฮาแก้สถานก๋ารณ์ด้วยปัญญา เนี่ย แล้วมันก็สอดคล้องกับความเป๋นจริง ญาติโยม ใผตี้กึ๊ดว่าตั๋วเก่าตุ๊กข์นักหนาสาหัสเนี่ย ลองนึกเถิงจีวิตของคุณเกษมสุข ตี้เล่าหื้อฟังนี่นะ อาจจะกึ๊ดว่า เออ เฮายังโจคดีอยู่ เมื่อเทียบกับคุณเกษมสุขนี่ เต้าอั้นก็ยังบ่ปอนะ น่าจะกึ๊ดต่อไปแถมว่า เออ สุขตุ๊กข์นั้นแต๊จริงมันอยู่ตี้ไหน มันอยู่ตี้ใจ๋ มันบ่ได้อยู่ตี้ว่าอะหยังเกิดขึ้นกับเฮา เถิงตุ๊กข์ก็สุขได้เนาะ เถิงป่วยก็สุขก็ยิ้มได้ พลัดพรากสูญเสียแค่ไหน ก็ยังมีสิทธิ์ตี้จะแป๋งใจ๋ชื่นเบิกบานนะ แต่ถ้าทำใจ๋บ่จ้าง ทำใจ๋บ่เป๋น รวยเต้าใด มีอำนาจเต้าใด สวยสดงดงามเต้าใด ก็ยังตุ๊กข์อยู่ล่ำไป จะเจออะหยังมาก็แล้วแต่นะ ข้อสำคัญ ประก๋านสำคัญสำคัญคือว่า จะไปยอมก๊านต่อจะตากรรม จะไปป่อยใจ๋ไปกับความลำเค็ญ ความล้มเหลว ความเศร้าโศกเสียใจ๋นะ ในยามฮ้ายบ่มีหยังดีกว่าก๋านตี้จะปลุกใจ๋ตั๋วเก่าหื้ออดทนเข้มแข็งนะ แล้วก็เต๋มไปด้วยความหวังว่าวันพูกนี้ ย่อมดีกว่าวันนี้ เนี่ย ญาติโยม ท่านผู้ฟัง บ่มีวันไหนตี้เฮาจะว่างเว้นจากความกึ๊ด ความกึ๊ดนี่ติดเฮาไปกู้ตี้กู้แห่ง นั่งในรถเฮาก็กึ๊ด บางทีจะนอนก็ยังกึ๊ด นะ ความกึ๊ดนี่ก็เลยใก้ชิดสนิทกับเฮาเหมือนเงา ยิ่งกว่าเงา นะ แม้แต่ในยามค่ำคืน เดือนมืด นะ ความกึ๊ดก็บ่หายไปไหน เถิงต๋าเฮาจะผ่อหยังบ่หัน หูเฮาบ่ได้ยิน ฮูดังบ่ได้กลิ่น แต่ความกึ๊ดก็ยังจ้วยเฮาคาดเดาว่า เออ มีสิงสารสัตว์ มีอะหยังอยู่รอบตั๋วเฮาก่อ เยียะ ญาติโยมตังหลาย แต่ถ้าจะบอกว่าความกึ๊ดเป๋นทาสตี้ซื่อสัตย์ของเฮา มันก็บ่ได้ มันเป๋นประจ๋ำ ความกึ๊ดแตนตี้จะติดต๋ามเฮา กลับลากเฮาไปไหนต่อไหนตวยใจ๋มันไป นะ จ๋นกิ๋นบ่ได้นอนบ่หลับ เฮาเครียดก็เพราะว่าเฮาห้ามความกึ๊ดบ่ได้เนาะ ทั้งตี้ฮู้ว่าความโขดมันบ่ดี เฮาก็ยังโขดอยู่ นะ ใจ๋ก็ยังกึ๊ดแต่เรื่องตี้จะทำหื้อเฮาโขด ยิ่งกึ๊ดก็ยิ่งโขด ยิ่งโขดก็ยิ่งกึ๊ด เนี่ย สลัดเต้าใดมันก็บ่ป๊นสักเตื้อ เนี่ย เหมือนเฮาเป๋นเจ้าของมันเหีย เอาไปเอามา มันก๋ายเป๋นเจ้าของเฮาไปเหีย มันบังคับบัญชาเฮา เวียนไปเวียนมาอยู่นี่ ซ้ำแล้วซ้ำเล่า มันทำร้ายเฮาจ๋นกว่ามันปอใจ๋ เนี่ย แต่มันก็บ่เกยปอใจ๋สักเตื้อ หายไปหายไปก็เดี๋ยวมีมา เรื่องใหม่มา เจอฤทธิ์ของยานอนหลับไป หยุด สลบ มันสลบ แต่ว่ามันบ่ทำหื้อใจ๋เฮามันจื้นนะ ญาติโยม ถ้าจีวิตนี้เฮามีอำนาจตี้จะควบคุมอะหยังได้สักอย่างนึ่ง เฮาคงจะมีอำนาจควบคุมความกึ๊ดเนาะ ญาติโยมตังหลาย แต่เป๋นเพราะเฮาควบคุมความกึ๊ดบ่ได้ เฮาก็เลยอยู่อย่างสุขๆ ตุ๊กๆ ขึ้นๆ ลงๆ ดีใจ๋เสียใจ๋ ผิดหวังสมหวังอยู่เยียะ หาความสงบใจ๋บ่ได้ เมื่อว่างอยู่ว่างเมื่อใด เป๋นต้องกระสับกระส่ายเซาะหาเรื่องกึ๊ด คนสมัยนี้นะญาติโยม บ่กองเถิงวันเสาร์วันติ๊ด บ่กองเถิงวันหยุดมาก็หาเรื่อง หาเรื่องไป บอกว่าไปไหน โอ้ ไปเซาะความสบายใจ๋ ไปเซาะตี้ไหนก็ไปศูนย์ก๋านค้า ไปช็อปปิ้ง ไปห้าง ไปกิ๋นอาหารตี้มันดัง กิ๋นอาหารตี้ตันสมัย ขึ้นห้าง เออ ก๋ายเป๋นวัดสมัยใหม่ของคนยุคนี้ไปแล้ว แต่เฮาจะอยู่ในห้าง อยู่ในร้านนั้นเมินสักเต้าใด เดี๋ยวเฮาก็เบื่อ บ่กองเบื่อแล้วก็ไปเซาะตี้ใหม่หะมะ อย่างน้อยก็ไปแอ่วบ้านคนนั้น แอ่วบ้านคนนี้ แต่แล้วตี้สุดมาก็ต้องปิ๊กบ้านตั๋วเก่า จะต้องมาปะความหงุดหงิดงุ่นง่าน นะ เพราะบ่ฮู้จะเยียะอะหยังดี เลยต้องเอาเวลามาฆ่าด้วยก๋านเฝ้าโทรศัพท์ เนี่ย ด้วยก๋านมานั่งผ่อโทรศัพท์ นั่งอู้หน้าจอทีวีกา ทีวีก็เปิด โทรศัพท์ก็อู้ เนี่ย ตั๊กคนนั้นอู้คนนี้ ตึงหมดนี่ญาติโยมตังหลาย เนี่ย มันเป๋นเพียงแต่ว่าเฮามานั่งฆ่าเวลา แต่บ่ว่าจะหาเรื่องลบไปตี้ไหนต่อไหน ในตี้สุดเฮาก็ต้องปิ๊กมาอยู่กับตั๋วเก่าอยู่ดีนะ เฮาก็ต้องปิ๊กมาอยู่กับตั๋วเก่าจ๋นได้อะ ทีนี้อะ ญาติโยม ตั๋วความกึ๊ดนี่มันก็จะมาหาเมาะ แมนมาหาเมาะ จะเลาะมาหาเมาะ มารบกวนเฮาแถม ปาเฮาไปถูลู่ถูกังกับเรื่องบ่เป๋นเรื่อง อารมณ์ร้อยแปด เรื่องสุขนี่มีน้อย เรื่องตุ๊กข์นี่มีนัก แล้วเฮาก็ต้องหาเรื่องหนีตั๋วเก่า หลบจากความกึ๊ด ไปคลุกคลีกับสิ่งอื่น ทำหื้อลืมชั่วคราว บางทีมีอะหยังมาสะกิดหน้อยก็ฟุ้งซ่านขึ้นมาแถม เนี่ย ก็บ่สงบ ท่านผู้ฟังญาติโยม ความกึ๊ดนั้นมันปรุงแต่งขึ้นมาคนเดียวนะ แต่แล้วเฮาก็ปิ๊กปาตั๋วเฮาเข้าไปอยู่ในอำนาจของมัน ทั้งๆ ตี้อาจจะฮู้อยู่แก่ใจ๋ว่า ความกึ๊ดเยียะหื้อเฮาตุ๊กข์บ่น้อยนะ แต่ก็เยียะอะหยังบ่ได้ เพราะเฮาต้องเปิ้งมัน เนี่ย จะขึ้นรถลงเฮือ จะกิ๋นจะนอน เฮาก็ต้องอาศัยความกึ๊ดมาจ้วยก๋ำกับ หันด้วยต๋า ได้ยินด้วยหู ก็ยังบ่แน่ใจ๋ ก็ต้องเอาความกึ๊ดนี่มาสำรวจตรวจสอบแถมจั๊นนึ่ง เฮาอยู่กับความกึ๊ดจ๋นบ่แน่ใจ๋ว่า เมื่อใดตี้จิตว่างจากความกึ๊ดแล้ว เฮาจะอยู่อย่างใด ก็คงจะฮู้สึกเวิ้งว้างล่องลอย บ่มีตี้ยึดตี้เกาะกา ท่านผู้ฟังญาติโยม ความกึ๊ดนี่มีกุณจาใด หันได้บ่ยากเนาะ แต่ขณะเดียวกั๋นมันก็มีโต้ษตวยนะ อะหยังก็จ้างมันมีสองมุม เหรียญมีสองด้าน มันมีกุณ มันก็มีโต้ษตวย ความกึ๊ดนี่ก็เหมือนกั๋น มันมีกุณ ถ้าเฮากึ๊ดไปตางดี มันมีโต้ษ ถ้าเฮากึ๊ดไปตางบ่ดี โต้ษของความกึ๊ดนี่เกิดขึ้นได้ สาเหตุสำคัญก็เพราะว่าเฮากึ๊ดนักล้ำไป ก๋านกึ๊ดในกู้เรื่องก็ยังปอทำเนานะ ญาติโยม แต่ก๋านกึ๊ดทุกตี้ทุกเวลานี่ก่าเป๋นตั๋วปัญหานะ เฮาบ่ตระหนักว่าก๋านกึ๊ดเรื่อยเปื่อยเนี่ย เป๋นก๋านสร้างอำนาจหื้อแก่ความกึ๊ดในตางตี้ผิด ยิ่งป่อยใจ๋ไปต๋ามความกึ๊ดนักเต้าใด ความกึ๊ดก็ใหญ่ขึ้น มีพลังงานนักขึ้น มีก๋ำลังนักขึ้นนะ จ๋นในตี้สุดเฮาก็คุมมันบ่อยู่ เปรียบเหมือนก๋องไฟตี้เฮาป่อยมันลามไปเรื่อยๆ ทีแรกมันกับไฟซี่เดียว มัดไฟสะเก็ดไฟหน้อยเดียว แต่ถ้าว่ามันได้เจื๊อ มันได้ขี้ฝอย มันได้หญ้า มันได้น้ำมัน มันก็บ่หยุด บ่เมินบ่นานมันก็ก๋ายเป๋นก๋องเพลิงก๋องไฟท่วมหัวเฮา เกินกว่าตี้เฮาจะดับได้ วันแล้ววันเล่าตี้เฮาเติมเจื๊อไฟหื้อกับความกึ๊ดเฮาโดยตี้เฮาบ่ฮู้เนื้อฮู้ตั๋ว กึ๊ดเรื่อยเปื่อย แต่ตี้หนักกว่านั้นก็คือ หลงเข้าใจ๋ว่า ยิ่งกึ๊ดยิ่งดี อยู่ว่างเมื่อใดบ่ได้ จ๋ำเป๋นจะต้องหาเรื่องกึ๊ดเนี่ย เพราะถือว่าเป๋นก๋านใจ๊เวลาว่างหื้อเป๋นประโยชน์เนี่ย ยุคนี้นี่เป๋นยุคตี้เปิ้นเน้นประสิทธิภาพสูงสุด บ่ว่าอะหยังก็ต๋ามนะ จะไปป่อยไปบ่ดายบ่ดายนี่บ่ได้นะ ถือว่ามีประโยชน์ ฉะนั้นญาติโยม บางทีกึ๊ดไปกึ๊ดมา ถ้ามีป่า ก็ต้องเข้าป่าไปตัดไม้มาขาย ไปถากถาง ไปเผี้ยวพัฒนาตี้ดินเนี่ย ในทำนองเดียวกั๋นน่ะ สมองหรือว่าใจ๋ของเฮาเนี่ย จะป่อยไว้บ่ดายบ่ดายมันก็บ่ได้ ระหว่างตี้กิ๋นข้าว อาบน้ำ แปรงฟัน นั่งรถ ขับรถ ก็จะต้องกึ๊ดเรื่องราว กึ๊ดเรื่องก๋านเรื่องงาน วางแผนสารพัด เถิงจะฮ้องว่าเป๋นก๋านใจ๊เวลาหื้อเป๋นประโยชน์ หรือตี้คนสมัยใหม่ฮ้องว่า ก๋านบริหารเวลาหื้อมีประสิทธิภาพสูงสุด ฟังภาษาแล้วมันก็งดงามเนาะ แต่หาฮู้นะ มันบ่ใจ้นะ ญาติโยม เป๋นก๋านสร้างนิสัยบั่นทอนตั๋วเก่านะ เครื่องยนต์ตี้มันเร่งเต้าใดเนี่ย นอกจากมันจะเสื่อมไวแล้ว มันก็เบรกยาก หยุดยาก นะ เป๋นเพราะเหตุเนี่ยญาติโยม คนจ๋ำนวนบ่น้อยก็เลยต้องเปิ้งยานอนหลับ ยากล่อมประสาท เปื้อจะหยุดความกึ๊ด หื้อมันหลับไปเลย จิตตี้มีประสิทธิภาพเนี่ย บ่ได้หมายเถิงจิตตี้อัดแน่นไปด้วยความกึ๊ด หรือว่า อะหยังตี้มันเต๋มสมอง เต๋มความกึ๊ดไปหมด ตรงกั๋นข้าม จิตตี้มีประสิทธิภาพคือจิตตี้ฮู้จักวาง ฮู้จักว่าง ว่างจากความกึ๊ด ก๋านใจ๊จิตเพียงด้านเดียวคือด้านตี้จะเอาแต่กึ๊ด เป๋นก๋านบั่นทอนคุณภาพจิตนะ ญาติโยม เฮาจั้งหันประโยชน์แต่ความมีความเต๋ม ฉะนั้นเฮามักหาเรื่องกึ๊ด เปื้อจะหื้อจิตมันได้เต๋ม มันบ่หลงเหลง แต่ประโยชน์ของความว่างนี่ เฮาผ่อบ่หันเนี่ย ทั้งๆ ตี้ความว่างนี่มันสำคัญปอๆ กับความเต๋ม เฮาลองนึกเถิงบ้าน มีเข้าของเต๋มไปหมดจ๋นอัดแน่น มีโต๊ะ มีตั๋ง มีตู้ มีครัว มีของก๋องไว้เต๋มหมดอะ มันบ่น่าอยู่นะ เก้าอี้จะมีประโยชน์ก็ต่อเมื่อมันว่างนะ เหมือนเดียวกั๋นกับหน้าต่าง เหมือนเดียวกั๋นกับล้อรถ แม้แต่เสียงดนตรี ถ้าตั๋วโน้ตมันเรียงกั๋นเป๋นเจิบ มันติดกั๋นเป๋นพืดอี้นะ ญาติโยม มันบ่มีช่องว่าง มันบ่มีจังหวะ มันก็บ่ไพเราะเพราะพริ้งนะ ญาติโยม ท่านผู้ฟังญาติโยม เฮาควรฮู้จักในก๋านทำจิตหื้อว่างจากความกึ๊ดพ่อง ความสงบใจ๋เป๋นประโยชน์ข้อนึ่งตี้เฮาหันได้บ่ยาก แต่ความสงบใจ๋มันกิ๋นได้เมื่อใดอะ อี้นะ ในยุคของบริโภคนิยมเนี่ย กำถามอย่างอี้นี่เป๋นธรรมดาไปแล้ว เพราะเรื่องกิ๋นนี่มีความสำคัญสำหรับคนสมัยนี้นะ เน่อ เรื่องกิ๋นนี่เป๋นเรื่องเล็ก เรื่องบ่ได้กิ๋นนี่เป๋นเรื่องใหญ่ เนี่ย ญาติโยมเนี่ย มันยิ่งกว่าสิ่งอื่น ญาติโยมตังหลาย บางทีเฮาบ่ฮู้จักจะเอาจิตไปวางไว้อยู่ตี้ไหนต๋ำแหน่งใดนะ ก๋านทำจิตหื้อว่างจากความกึ๊ด บ่เพียงแต่ว่าจะจ้วยส่งเสริมความกึ๊ดของเฮาหื้อสามารถกึ๊ดดีได้ ยังสามารถทำหื้อเฮาเข้าเถิง สิ่งตี้เปิ้นบอกว่ามันเป๋นสภาวะลุ่มลึกอะ ความลุ่มลึกอะ ความสุขเลิศล้ำในภาวะตี้เป๋นสมาธิ มันเป๋นอย่างใดอะ เนี่ย ความกึ๊ดนี่มันอาจจะจ้วยหื้อเฮาเข้าไปได้นะ ท่านผู้ฟัง แม้แต่สัจธรรมหรือว่าความจริง ความกึ๊ดก็ปาเฮาเข้าเถิงได้เพียงระดับสามัญเต้าอั้นนะ เปิ้นฮ้องว่าระดับสมมุติ สมมุติสัจจะ แต่จิตตี้ว่างนี่นะ สามารถปาเฮาไปบ่มีขอบเขตนะ โอ้ ญาติโยมไปเลย นำเฮาไปมีความสุขสูงสุด เถิงขั้นตี้เปิ้นว่าปรมัตถสัจจะ เฮาอาจจะเป๋นคนตี้มักน้อย บ่นึกหวังว่าจีวิตเฮาจะไปเถิงขั้นนั้นอี้นะ น้อยคนน่ะญาติโยม ก็คงต้องก๋านบางสิ่งบางอย่างตี้จะมายับยั้งความกึ๊ดพ่อง บ่หื้อความกึ๊ดมันโลดแล่นไปไก๋สุดโต่ง ก๋ายเป๋นตั๋วฮ้ายตี้คุมบ่อยู่ ถ้าอย่างอั้นก็บ่มีอะหยังแล้วตี้จะมาถ่วงความกึ๊ดได้เต้ากับความว่างนะ ยามใดตี้เฮาหยุดกึ๊ด ความกึ๊ดมันบ่มีเจื้อมาหล่อเลี้ยง มันก็อ่อนไปโดยปริยาย ในตี้สุดมันก็มอดดับ ก๋าลเวลาสามารถดับความโขดความฮ้อนได้ เพราะเหตุนี้ เป๋นประจ๋ำตี้เฮารอบ่ได้ว่าเมื่อใดค ความกึ๊ดมันจะจ๋างไป มันจะคลายไป ก็เลยมีความจ๋ำเป๋นตี้เฮาจะต้องฝึกจิตหื้อฮู้จักว่าง นะ ว่ากั๋นตี้จริงแล้วเนี่ย ญาติโยม ความกึ๊ดนั้นน่ะ ก๋านจะเข้าไปหยุดมันนี่มันเป๋นเรื่องยาก เฮาอาจจะกดมันไว้ แต่มันก็ลุกขึ้นมา มันเดือดพล่านขึ้นมาอยู่ลึกๆ นะ บ่เมินบ่นาน บางทีมันก็ระเบิดออกมา แต่มีสิ่งนึ่งตี้ทำได้ก็คือว่าเฮาน้อมจิตมาอยู่กับความฮู้สึก อยู่กับปัจจุบันขณะ ฟังธรรมะ ฟังพระแล้วก็โอปนยิโก น้อมเข้ามาใส่ตน ความฮู้สึกนี่บ่ได้หมายความว่าหนาวฮ้อน บ่ใจ้นะ คือว่าความฮู้สึกนี่นะ มันสัมผัสฮับฮู้โดยใจ๋นะ โดยตี้บ่ต้องไปเสียดาย บ่ต้องไปอะไรความกึ๊ดอะ ก๋านเอาจิตของเฮาแนบกับเสียงตี้เฮาได้ยินอยู่เนี่ย เฮาพิจารณาอยู่เนี่ย แล้วก็เกิดความคุ้นเคยอยู่กับมัน ญาติโยมต้านตังหลาย น่าเสียดายตี้จีวิตประจ๋ำวันบ่ได้เอื้อหื้อเฮามีเวลาอยู่กับทิวทัศน์ มีเวลาเอื้อหื้อเฮาอยู่กับธรรมชาติตี้สวยสดงดงาม ชีวิตแต่ละวันของเฮาก็เมาสาละวนกับคนกับงานนะ แต่เถิงอย่างใดเฮาก็มีเวลาหายใจ๋แม่นก่อ เฮาว่าเฮาบ่มีเวลา แต่เฮายังหายใจ๋อยู่ เฮามีเวลาหายใจ๋อยู่ ตราบใดตี้เฮายังมีเวลาหายใจ๋ เฮาก็น้อมจิตของเฮาเนี่ย มาแนบไว้กับลมหายใจ๋เข้าออกของเฮา เนี่ย เป๋นก๋านฝึกลอ ญาติโยม เป๋นก๋านฝึก ต้านผู้ฟังญาติโยม ฝึกตี้จะฮู้สึกตั๋ว พระเปิ้นฮ้องว่า ความฮู้พร้อม ความฮู้ตั๋วพร้อม ความฮู้ตั๋วพร้อมนี่ จ้วยหื้อเฮามีเวลานักนะ เพียงแต่เฮาน้อมใจ๋อยู่กับก๋านกระทำ บ่ว่าจะกิจวัตรประจ๋ำวันของเฮาเป๋นอย่างใด ก๋านงานกา เมื่อใจ๋ของเฮาแนบอยู่กับสิ่งนั้น ความฮู้ตั๋วพร้อมก็เกิดขึ้นทันที ในยามเนี้ยญาติโยม ความฮู้สึกตั๋วของเฮามันก็จะชัดขึ้นมา เมื่อชัดขึ้น ชัดขึ้น ความฟุ้งซ่านมันก็ มันหันเหไปอิริยาบถอื่นละ นะ ญาติโยม น้ำเสียนั้นน่ะ เฮาจ๋ำเป๋นจะต้องวักขว้าง เฮาจะต้องถ่ายขว้าง นะ เฮาบ่ต้องไปใจ๊น้ำคุฮะ เพียงแต่เฮาป่อยน้ำดีเข้าใส่นักๆ น้ำดีก็จะไล่น้ำเสียไป ฉันใดก็ฉันนั้น ความฮู้สึกตั๋ว ความฮู้สึกพร้อม จะจ้วยเรียงลำดับ จัดลำดับ เรียงความกึ๊ดของเฮา อันใดดีบ่ดีมันจะเรียงลำดับ เมื่อจิตของเฮาเรียงลำดับ เฮาก็สัมผัสได้ นะ จิตจะได้พัก แล้วก็ไปเซาะมิติใหม่ๆ บ่ว่าจะอาบน้ำ แปรงฟัน กิ๋นข้าว ล้างจาน ล้วนเป๋นเวลาตี้สำคัญสำหรับก๋านฝึกจิตของเฮา เถิงวันนี้เฮากึ๊ดนักล้ำไป ต่อนี้ไปก็ขอหื้อผ่อใจ๋สัมผัสกับความว่างพ่อง อย่างน้อยว่างจากความกึ๊ดสักครั้งสักเตื้อเนาะ ก็ยังดี นี่ ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย โอ้ อู้ไปอู้ไป เวลาบ่าเดี่ยวนี้ 2 ทุ่ม 20 แล้ว นิทานเนาะ ใผจ๋ำได้ก่อ นะ นิทานตี้เล่าไปแต่คืนน่ะ กำเดียวลวดเลย ตกขัว ลวดอาบน้ำ พักตวย ฟังญาติโยมตวย แล้วก็เดี๋ยวช่วงตี้สองนี่ก็จะ เล่านิทาน นิทานธรรมะตี้ค้างไว้แต่คืนนะ เป๋นเรื่องอย่างใด เล่าตึกไหนอะ ใผจ๋ำได้ก่อ ต้านตี้ฟังแต่คืนนะ เล่าตึกไหน นี่นะ 0998366322 มีเข้ามา จะอู้จะจ๋าจะสนทนาก็ขอเจริญปอนเน่อ โทรเข้ามาแจ้งผลก๋านฮับฟัง อยู่ตี้ไหนตังใด เนี่ย อำเภอหยัง จังหวัดหยัง เนาะ เบอร์ 0998366322 อ้าว ช่วงตี้รอนี่ก็ตั๊กญาติโยมตางระบบเฟซบุ๊กก่อนเนาะ เอามาแล้วเนาะ เฟซบุ๊กเดี๋ยวรอกำเดียวเน่อ มีหลายคนหลายต้านเข้ามาใหม่ เจริญพร ครับ กราบนมัสการครับ ปี้อ้ายเนาะ ครับ ผมเพิ่งฟังได้มอบนะครับเนี่ย ครับ เมื่อคืนนี้แม่กระจันก่อครับ อ๋อ อนุโมทนา ขึ้นแล้วครับ ครับ ดีแล้ว ดีแล้ว ครับ อยู่ดีมีสุข ครับ สาธุ ครับ เจริญพร ติดแล้วเน่อ เจริญพร ไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหน แม่สมบูรณ์ บ้านไหล่ศิลาทองเจ้า อำเภอเมือง จังหวัดลำปาง ฟังเสียงชัดจะดีเจ้า โมทนา ฟังคลื่นไหน ดารุณีกั๋นไหม ดารุณีเจ้า สาธุ เจริญพร หลับไป 10 นาทีปะละนะ เจริญพร ฮับไปเถิง 3 ทุ่มเกิ่ง 3 ทุ่มเกิ่งก็มาเล่านิทานธรรม โทรจากไหน เจ้า นิทานจ๋ำได้เหรอ โทรจากไหนแม่ เดี๋ยวนี้พอ เจริญพรเถอะ หลวงพ่อพูด ใครจะมาถูกวันพุธเต็มวันนี้ มีก่าวันพุธต้นเดือน มาถูกวันพุธ แม่อยู่ไหน แม่อยู่ไหน ติดตามฟังตลอดเด้อ เอารายงานตั๋วก่อน เจ้า แม่กองแรงเนาะ ติดตามฟังตลอด เอาละ สาธุ โอ้ กูคืนน่ะ ได้ฟังธรรมมานอนบ่หลับเนี่ย โมทนา เจริญพร เจริญพร ติดแล้ว ครับ ไหว้สาครับ ท่านอาจารย์ เอารายงานตั๋ว ผมเวียงป่าเป้านะครับ ชัดเจนอยู่ครับ อ๋อ โป่งหนองเวียงป่าเป้า ครับ อยู่ดีมีสุขเน่อ ครับผม ป้อบุญธรรม ป้อบุญธรรม สังคำฟั่น เจริญพร เจริญพร โอ้ ยังฮู้โละโละ โทรจากไหน จ้า พระครู แม่บุญพัฒน์ กุลาฟังอยู่เด้อ วัดพระบาทเจดีย์นะเจ้า โมทนา เอาเปลี่ยนไลน์ใหม่พ่อง อันตี้หม้อๆ แม่นๆ นี่เบามือก่อนเน่อ เบามือก่อน เจริญพร เอาตี้ซ้ำมาตอน ซ้ำมาแลงเนี่ย ฟังอยู่เน่อ จากลำปาง บ้านไหล่นาน้อยเจ้า ฟังชัดเจนเจ้า แม่น้อยอุตุดีเนี่ย เจ้า แม่หยังก่อ แม่น้อยอุตุดี บ้านไหล่นาน้อยนะเจ้า โมทนา เอาหมู่เก่านี่เบามือพ่องเน่อ ใค่ฟังหมู่ใหม่อะ เจริญพร ไหว้สาเจ้า ตี้เฮาจ๋ำเบอร์โทรได้ เฮาก็เบามือ เฮาปั๋นต๋าหื้อคนเปิ้นโทรใหม่ โทรจากไหน จากแป้เจ้า อี้ก่า เมืองแป้ เจ้า ฟังคลื่นหยัง อำเภอ อำเภอสอง จังหวัดแป้ อ๋อ ได้รับเจ้าที่ท่านใจเจ้า มาแล้ว อำเภอสอง จังหวัดแป้ เจ้า โมทนา ใจ โอ้ ฟังประจ๋ำเจ้า สาธุ สาธุ 0998366322 ญาติโยมเฮาตี้เฮาโทรประจ๋ำนี่นะ บ่ว่ารายก๋านอาตมานะ รายก๋านรูปอื่นตวย เฮาเป๋นขาประจ๋ำ เฮาก็โจ้นเอาก่ะ 2 วันไหนโทรเตื้อก่ะ บ่าเดี่ยวนี้สถานีฮับนักขึ้น เฮาก็ต้องไล่หา ไล่หาคนตี้เปิ้นฟังใหม่อะ พื้นตี้ใหม่ๆ เนี่ย ตี้เปิ้นก่ำลังเต็งโทร โอ้ โทรมาได้ก็บ่ติด แล้วก็เฮาก็โทร มันก็จ๋นกั๋น แล้วก็คนอื่นเปิ้นก็โทรเข้ามาบ่ตัน อย่างนี้นะ เจริญพร ไหว้สาครับท่านอาจารย์ครับ โทรจากไหน อันนี้โยมบุญมา คนพิการทางสายตา บ้านใหม่หนองหอยเฮาเนี่ย อ๋อ ครับ ได้โทรหาท่านอาจารย์ เพราะว่า เมินแล้วบ่ได้ยิน ครับ เมินแล้วบ่ได้ยินเหรอ ครับ ก็ฟังตลอดนะครับ ท่านอาจารย์ครับ โยมบุญมา ใหม่หนองหอย ครับ อยู่ดีมีสุขเน่อ เจริญพร อีก 5 นาที เจริญพร ไหว้สาครับ โทรจากตี้ไหน แม่เรียบ ตำบลโชคชัย อำเภอดอยหลวงครับ นี่ก่ำลังมาใหม่เนี่ย ดอยหลวงนี่เนาะ ครับ อ๋อ ป้อ ฟังสถานีเจียงแสนครับ ฟังเจียงแสนกา ครับ โอ้ ของคุณดารุณีเนาะ สถานีเจียงแสน ได้ยินชัดก่อป้อ ได้ยินชัด เออ ติดต๋ามกั๋นไปเรื่อยๆ เน่อ ครับ อนุโมทนา มันแบบไอ้ตันเขานะครับ เออ วันนี้ได้ละ ปั่นต๋ากั๋นเนาะ ครับ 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 อันนี้ดอยหลวง อำเภอดอยหลวง เจียงฮายปู๊น เนี่ย ถ้าเฮาบ่เบามือเปิ้นก็เข้ามาบ่ได้อะ อ่ะ เจริญพร เจ้า โทรจากตี้ไหน เจ้า โทรจากตี้ไหน บ้านตาง ตำบลเวียง อำเภอดอกคำใต้เจ้า โทร อ๋อ ช่วงนี้ ดอกคำใต้ จื้อแม่หยัง ดอกคำใต้ บ้านตาง อำเภอดอกคำใต้เจ้า จื้อแม่หยังอ้อ แม่แสงทองเจ้า บ่ได้โทรมาเลยเจ้า เมินแล้วบ่ได้ยิน แม่แสงทองนี่นะ เจ้า เอ็นดีนะเจ้า โอ้ เอ็นดี ยินดีเน่อ เจ้า แม่แสงทอง อยู่ดอกคำใต้ปู๊น พะเยา เจริญพร นมัสการเจ้าค่ะ โอ้ เมินแล้วไม่ได้พบ เมินแล้ว ไม่ได้ฟัง เอ๊ะ เดี๋ยวก่อนเน่อ แม่หยังก่อ แม่เรนู แม่เรนูก้อนแก้วอะ เจ้า โอ้ ได้ยินบัดเดี่ยว ฟังสถานีไหนนี่ แม่เรนู ฟังคลื่นอะไรก็ไม่รู้น่ะ อ๋อ ไหลมา ไหลมาได้ยินก็ฟัง ที่บ้าน วันนี้มันมานอนบ้าน อ๋อ แต่ก่อนนี่ เออ เออ คือวิทยุเขามันหายาก เออ หาเจอตรงนี้ก็เลยเอาตรงนี้ขึ้น เออ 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 จับนี่ก็ฟังเนี่ยนะ เจ้า ยินดีเน่อ คิดถึงหาอยู่ อยู่ดีมีสุข แม่เรนูก้อนแก้ว ดั้งเดิมโน่นเนาะ เจริญพร อีกสักสองท่าน เออ ไหว้สา ไหว้สาเจ้า โทรจากไหน อาจารย์โทรมาจากบ้านบางกอกเจ้า บ้านบางกอก ทุกวันเนอะ บางกอกป่าซางเนาะ เออ บางกอกป่าซาง เออ เจ้า โมทนา สายต่อไป เจริญพร 3 ทุ่ม 28 โทรจากไหน นี่แม่ฟ้า บ้านท้าไหลสายเจ้า อำเภอ อำเภอแม่ทา อ๋อ เจ้า ท้าไหลสาย โอ้ แม่ฟ้า บ้านท้าไหลสาย โมทนา เจริญพร เอาได้เหีย 15 ท่าน โทรจากไหน โทรจากฝางเจ้า เมืองฝาง บ้านใหม่ทุ่งเจริญ ฮะ บ้านใหม่ทุ่งเจริญ บ้านใหม่ เจ้า เจ้า เออ อุ้ย อายุเต้าใด อุ้ย 89 โอ้ 89 โอ้ 80 ได้ เจ้า เออ ฟังเป๋นใดพ่อง ได้ยินชัดเจนดีเจ้า เออ ฟังตึงวันเนาะ เจ้า ฟังตึงวันเจ้า โอ้ อยู่ดีมีสุขเน่อ อุ้ยเน่อ เจ้า สวัสดีอุ้ย เอาสายสุดท้าย เจริญพร สวัสดี โทรจากไหน เจ้า มันจะนับไปเหรอ เออ ก็วางเอาก่ะ เอาคนอื่นมาก่ะ เอาคนอื่นมา เอาคนอื่นมา เออ หมดเวลาพอดีแหะ เจริญพร สายสุดท้าย เจริญพร ฮัลโหล แม่เรือนน่ะ เออ แม่เรือนอยู่บ้านมอน อ๋อ แม่เรือนบ้านมอนกา เจ้า บ้านมอนสันก๋ำแปงอะ บ้านสันก๋ำแปง โอ้ บ้านมอนสันก๋าง ต้นโพแฝด ได้ยินทีก่อแม่เรือน ได้ยินที เออ เจ้า โอ้ หลับเดิ็กเหมือนกั๋นนี่ บ่ได้โทรเมินแล้วนะ แต่ก็ได้ยินเมินเนาะ ไปเพื่อเรียกเป่าๆ เหรอ เออ เออ เมินๆ จ๋ำได้เหรอ โอ้ จ๋ำได้กา โอ้ เออ เอาไปปู๊นเนาะ ดอยนางแก้วเหรอ โอ้ เจ้า เจ้า เออ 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 ไปบ้านกา เออ แล้วนะ มันได้ไปพวกท่าน ฮะ มันได้ไปอะไรเนี่ย เออ อ๋อ ได้ไปละ รอโอกาสดีๆ ก่อน เออ ย่างก็บ่ค่อยดี อ๋อ ว่าซั่นนะ สุขภาพ ส่งเสียง ส่งเสียงบ่ได้ สุขภาพเนาะ เจ้า เออ ขอฟังวิทยุเองก็ดีแล้วกะ เนาะ เจ้า โอ้ ฟังอะ โจคดีเน่อ บ่ได้ฟังได้จ้ำเมินน่ะนะท่านนะ แต่กะ เฮาล่ำมา บ่ได้ออกจ้ำเมินนี่ เมื่อคืนนี่ล่ำมา มาก็วันปุธต้นเดือน กะ โมทนาเน่อ ยาย เจ้า โมทนาบุญโตย เจ้า เจ้า อยู่ดีมีสุข เออ เอาละ เมินๆ ไหนปะ ก็ขออภัย อินดูเปิ้นเนาะ โอ้ เมินหน่อย ก็พักก่อนเน่อ พักสายแล้ว ญาติโยม วันปุธหน้าก็มาปะกั๋นวันตี้ 1 หันมะ เฮ้อ ปุธหน้านี่คือปุธไหนอะ บ่ใจ้ปุธวันตี้ 8 นะ ปุธอะ ปุธวันตี้ 1 มีนา บ่ครั้งแหมเดือนปุ้นน่ะ จะได้มาปะกั๋น รายก๋านเมื่อคืนนี่นะ ปุ้นน่ะ ปุธต้นเดือนน่ะ ทุกวันปุธต้นเดือนเน่อ เดือนไหนมาเหียวัน เมื่อคืนนะ เดือนไหนนี่มาเหียวัน แล้วก็ตั้งแต่วันพูกไปนี่ก็จะเข้ารายก๋านเมื่อคืนนี้สัก 15 นาที 20 นาทีเน่อ แล้วก็เชื่อมสัญญาณไปรายก๋านต่างๆ ต๋ามปกติ เพราะว่าก็เอาใจ๋สถานีเหียน้อย สถานีตี้เปิ้นฮับสัญญาณหื้อ บางสถานีเปิ้นก็ฮับสัญญาณใหม่ บางสถานีเปิ้นก็ โอ้ แล้วอกแล้วใจ๋ ได้อู้ได้จ๋า ได้นำเข้ารายก๋าน ได้ตั๊กหาศรัทธา เอกะ อาตมาก็ขอยอมฮับว่าเมื่อคืนนี้ห่างเหินเมิน สถานีเปิ้นอุตส่าห์ถวายเวลาหื้อ บ่าเดี่ยวนี้รวมๆ แล้วเนี่ย เมื่อคืนนี้นะ 26 สถานีนี่ 26 สถานี เนี่ย ตี้เปิ้นฮับสัญญาณนี่นะ เออ ถ้าเฮาบ่ได้มาเข้ามาอู้ก็ละเปิ้น ละสถานีตวย ละศรัทธาตวย เฮาได้มาเข้าเหียน้อย แล้วก็ก้อยเชื่อมรายก๋านครูบาอาจ๋ารย์ก็ประมาณ 2 ทุ่มเกิ่ง 2 ทุ่มเกิ่งก็เป๋นครูบาอาจ๋ารย์ ถ้าว่าบ่ติดธุระอะหยังตี้ไหนตังใดนะ แต่มันบ่แน่ สะเตื้อก็งานนั่นงานนี่ งานขาวดำกา บรรยายกา เนี่ย ถ้าว่าบ่ได้ไปไหนก็ เนี่ย ช่วงปี๋ 66 เถิงปี๋ 67 เนี่ย จะพยายามอยู่กับญาติโยมเขา เพราะว่าปี๋ 67 นี่นะ เปิ้นจะเปลี่ยนแปลงระเบียบ เปลี่ยนแปลงสถานีอะหยังแหมนักอยู่นะ พื้นที่ตี้เฮาเกยได้ยิน เฮาอาจจะบ่ได้ยิน เพราะว่าเปิ้นจะลดก๋ำลังส่งลง อาจจะเหลือสัก 200 วัตต์กา อาจจะเหลือสัก 100 วัตต์กา เนี่ย เฮาก็ถ้าฟัง ถ้าติดต๋ามไป นะ เน่อ ญาติโยม ถ้าเกิดเปิ้นหื้อยุติสถานีหมด แล้วก็หื้อลงทะเบียนแถมใหม่ นี่ก็เป๋นว่าดักปิ้งอะนะ โอ้ คนเฒ่าจะง่อมเต้าใดบ่ฮู้นี่ แต่ว่าทุกอย่างมันก็ยังบ่แน่นอน เฮาก็ฟังเอาปัจจุบันไว้ก่อน แต่ว่าช่วงปี๋นี้ 66 แล้วไปเถิง 67 นี่ มีหยังเตื้อ ปู๊น สิ้นสุดก็ปู๊นน่ะ ป๋ายปี๋ 67 ปู๊นน่ะ นะ แหมเมิน แหมเมิน แหม 2 ปี๋อะนะ เนาะ ถ้าเฮาบ่นับปี๋นี้ก็ครั้งแหมปี๋หน้า ปี๋ 67 แหมปี๋ กำนั้นนี่ โอ้ ถ้าว่ามันดักปิ้ง มันเงียบก็ได้ไปเซาะฟังตางออนไลน์อะ เอาฟังตางเฟซบุ๊กก็ดี ฟังตางออนไลน์ก็ดี นี่มันมีปัญหานะ แต่อินดูคนเฒ่านะกะ ตี้เปิ้นบ่สามารถเข้าถึงเทคโนโลยีได้อะ ความสุขต้นทุนต่ำ ถ่านสามก้อนเนี่ย ฟังกั๋นเสียบปลั๊กก็ได้ เปิดฟังมันง่าย แต่ถ้าเฮาไปเล่นโทรศัพท์นี่มันลายหูลายต๋า อะหยังผีเบาอยู่ใน บ่าเดี่ยวก็อันตราย กดใต้กดเหนือกดผ่อเขาดูดเงินไป มีเหมือนกั๋นละ เขาเอามาล่อ เนี่ย ข้อความอะหยังบางสิ่งบางอย่าง จะไปนับได้นับกดเน่อ แม่อุ๊ยเน่อ ป้ออุ๊ยเน่อ นะ ข้อความนะ เอาละ ญาติโยม อู้เถิงนิทานธรรม ลวดได้เล่าแล้วก็คงจะจบปอดีอะนะ แต่ว่าคือตะคืนเนี่ย วันก๋านเนี่ยได้เข้ารายก๋านแตนเณรลักษณ์ อู้เถิงเรื่องเศรษฐีคนนึ่ง จื้อว่าอุคคเศรษฐี ผู้ถือคติ หื้อสิ่งตี้น่าชอบใจ๋ ได้สิ่งตี้น่าปอใจ๋ ญาติโยมตังหลาย เรื่องราวของต้านเศรษฐีนะ เท้าความเหียหน้อยเนาะ เท้าความต๋อนตี้ว่า โอ้ เปิ้นบอกว่าอัศจรรย์ ความอัศจรรย์มีแปด เนี่ย มีแปดข้อ ได้อู้หื้อญาติโยมฟังไป เป๋นอุบาสกตี้ประกอบด้วยธรรมอันน่าอัศจรรย์อยู่แปดข้อ ได้อู้ได้จ๋าได้กล่าว ญาติโยมตังหลายก็ได้ฟังไปแล้วเมื่อตะคืน ภิกษุตังหลายฮับบิณฑบาตแล้วก็ปิ๊กไป ภายหลังฉันภัตตาหารแล้วก็ ภิกษุก็ไปกราบ กราบทูลธรรมแปดข้อตี้ต้านคหบดีกล่าว พระพุทธเจ้าพระองค์ทรงทราบละ พระองค์ก็ทรงตรัสว่า โอ้ ถูกต้องแล้ว ถูกต้องแล้ว ภิกษุตังหลาย เธอตังหลาย จ๋ำว่าอุคคเศรษฐีเนี่ย เป๋นผู้ตี้ประกอบด้วยธรรมน่าอัศจรรย์แปดอย่างนี้ ท่านผู้ฟังญาติโยม อันนี้ส่งผลเถิงคติ ก่อนต๋ายก็ยังเป๋นคติประจ๋ำใจ๋นะญาติโยม ก่อนตี้อุคคหบดี หรือว่าอุคคเศรษฐี จะต๋ายจะเถิงอนิจกรรมเนี่ย พระพุทธเจ้าพระองค์เสด็จมาเสวยตี้บ้านโล พร้อมกับพระสงฆ์ ต้านเศรษฐีกราบทูลว่าตั๋วเก่าชอบใจ๋พุทธดำรัสตี้พระองค์ตรัสว่า ผู้หื้อของตี้น่าปอใจ๋ ย่อมได้ของตี้น่าปอใจ๋ นะ เสร็จแล้วเขาก็ได้ถวายแป้งทำจากข้าวสาลี ปรุงรส แล้วก็แต่งกลิ่นแต่งสี มีกลิ่นเกสรเหมือนดอกสาละ แล้วเอาไปทอด เอาไปปรุง เอาไปผึ่งหื้อสะเด็ดน้ำ ทำหื้อมีกลิ่นหอมตลบอบอวล แล้วก็ถวายเนื้อสุกรอย่างดี ปรุงเรียบร้อยด้วยเครื่องเทศ ทำหื้อสุก แล้วก็สามารถเก็บฮักษาไว้ได้ 1 ปี๋ แล้วก็เอากิ๋นกับบ่าตัน กิ๋นกับพุทรา เถิงจะมีโอชารส นี่เหรอ เนี่ย ญาติโยม เถิงจะมีรสชาติดี เสร็จแล้วก็ได้ถวายข้าวสุกหุงจากข้าวตี้สะอาด เนี่ย ได้ถวายผ้าจากแคว้นกาสี ถวายเตียง ถวายหมอน ถวายเตียงไม้จันทน์ราคา 100,000 กหาปณะ เป๋นแผ่นไม้จันทน์ยาวประมาณ 2 ศอกเกิ่ง กว้าง 1 ศอก เนี่ย ซึ่งพระองค์ก็ฮับไว้ เนี่ย ภายหลังพระองค์ก็เอาหื้อภิกษุน่ะไปบด บด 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 ทำเป๋นยาหยอดต๋า พระองค์ทรงฮับเสวยเรียบร้อย พระองค์ก็อนุโมทนา พระองค์อนุโมทนาว่า ผู้หื้อของตี้น่าปอใจ๋ ย่อมได้ของตี้น่าปอใจ๋ ผู้ใดหื้อเครื่องนุ่งห่ม หื้อตี้นอน ข้าวปัจจัยอย่างอื่นด้วยความปอใจ๋ ในท่านตี้ประพฤติตรงก๋ายวาจาใจ๋ ของตี้หื้อแล้วย่อมเป๋นของตี้บริจาคแล้ว สละแล้ว บ่คิดตี้จะเอาคืน ผู้นั้นเป๋นสัตบุรุษ เป๋นสัตบุรุษ ฮู้ชัดอยู่ว่าพระอรหันต์เปรียบดุจเนื้อนาบุญ จึงบริจาคสิ่งของตี้หาได้ยาก จื้อว่าหื้อของตี้น่าปอใจ๋ ย่อมได้ของตี้น่าปอใจ๋ เสร็จเรียบร้อย พระองค์ก็เสด็จกลับป่ามหาวัน เมื่อพุทธองค์เสด็จประทับตี้วัดพระเจตวัน กรุงสาวัตถี อุคคเศรษฐีก็ต๋ายแล้วนะ อนิจจกรรมคือต๋ายละ ไปเกิดเป๋นพรหมเน่อ ไปเกิดเป๋นพรหมอยู่ในจั๊นสุทธาวาส แล้วก็เปิ้นฮ้องก๋านเกิดของต้านเศรษฐีนี่ หมู่เทพนี่เปิ้นว่า มโนมยะ นะ คือว่าไปเกิดด้วยฌาน ไปเกิดด้วยฌาน นะ อุคคเทพบุตรนี่ต้องก๋านจะมาเข้าเฝ้าพุทธเจ้า ก็แผ่รัศมีงดงาม เข้าเฝ้าพุทธเจ้าในยามค่ำคืนราตรี ตี้วัดพระเชตวัน ถวายอภิวาทไหว้แล้วก็ไปอยู่ตี้สมควรแก่ตน พุทธองค์ก็ถามว่า อุคคะ สิ่งตี้ต้านปรารถนาสมประสงค์แล้วกา อุคคะเทพบุตรก็ตอบพระพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ สิ่งตี้ข้าพระองค์น่ะประสงค์นั่นน่ะ สำเร็จแล้วพระพุทธเจ้าข้า องค์พระสัมมาสัมพุทธเจ้า พระองค์ก็ทรงตรัสแถมว่า ผู้หื้อของตี้น่าปอใจ๋ ย่อมได้ของตี้น่าปอใจ๋ ผู้ตี้หื้อของอันเลิศ ย่อมได้ของตี้เลิศ ผู้ตี้หื้อของดี ย่อมได้ของดี ผู้ตี้หื้อสิ่งตี้ประเสริฐ ย่อมเข้าถึงสถานตี้ประเสริฐ นรชนใด หื้อของตี้เลิศ หื้อของตี้ดี หื้อสิ่งตี้ประเสริฐ นรชนนั้นบังเกิดในตี้ใดๆ ย่อมมีอายุยืนมียศ ต่อมาองค์พระสัมมาสัมพุทธเจ้าพระองค์ตรัสยกย่องอุบาสกผู้นี้ว่า เป๋นเลิศกว่าบรรดาอุบาสกผู้ถวายโภชนะตี้น่าชื่นชอบใจ๋ นี่ญาติโยม ก็เป๋นว่าจบไป อ่ะ จบไป พอเวลาแล้วก็บ่าเดี่ยวนี้เหลือแถมเต้าใดนี่ เหลือแถม 18 นาที โอ้ ว่าจะเล่าเรื่องสุมังคละ สุมังคละนี่ โอ้ บ่ตันแล้ว พอเวลานี่ มันจะกดดัน ก้อยไปเล่าในวันปุธ วันปุธปู้นน่ะ ต้นเดือนปู้นน่ะ วันปุธต้นเดือนมีนา เดือนไหน มาปะกั๋นเหียวัน ทุกวันปุธต้นเดือนเน่อ ป้อออกแม่ออกศรัทธา ต้านสาธุชน ต้านผู้ฟังตังหลาย เอาละ เปลี่ยนบรรยากาศเนาะ เปลี่ยนบรรยากาศ หื้อคนตี้เปิ้นโทรมาบ่ตันช่วงแรก โอ้ เต็งโทรแต๊เน่อ โทรบ่ตันช่วงแรกนั้น กดบ่ตันก็ดี สายบ่ว่างก็ดี อี้นะ ก็เปลี่ยนบรรยากาศหื้อญาติโยมโทรมาแหม 17 นาทีสุดท้าย ก็ละเวลาไว้หื้อสถานีเปิ้นเหียสักหน้อย ประมาณ 2 นาที เปิ้นจะได้เอาสปอตประชาสัมพันธ์ สปอตรายก๋าน เปิ้นจะได้แนะนำสถานีเปิ้นว่า บ่าเดี่ยวนี้ฟังคลื่นหยัง อย่างนะ เฮาก็ได้จ๋ำ 0998366322 เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระครู แม่ฟังอยู่เน่อ อ้าว แม่สายพิณว่าจะใด เจ้า อันแต่ตี้ช่วงก่อนเป๋นว่าแม่กิ๋นข้าวแลงแล้วแม่หลับไปเหีย เออ แม่หลับไป บ่ได้ยินสักก ำ เจ้า บ่ได้ยินสักกำอะ แต่ก็ได้ยินเดียวเลยเจ้า ได้กิ๋นหลับเดียว บ่หลับแล้วก็ไปตื่นดึกหำมะกะ กั๋นนั่นเนาะ ถ้าหลับแล้วมันก็กิ๋นข้าวแลงแล้วมันก็หลับ อ๋อ ถ้าพระครูก็อย่าโม้ เสียงดังฟังชัดดีเน่อต้านพระครูเน่อ โมทนา เจ้า สาธุ แม่สายพิณ กราบไหว้สาเจ้า กัลยา อยู่เมืองปาน 0998366322 เจริญพร เจ้า กราบไหว้สาเจ้า จากตี้ไหน แม่ฟังอยู่เน่อเจ้า แม่วางเจ้า แม่วาง แม่บ่าอุ้ม แม่แดงเจ้า อ๋อ หัวฝายเนาะ เจ้า ฟังเป๋นประจ๋ำ แต่ว่าโทรบ่เริ่มติดละเจ้า เออ บ่เป๋นหยังเน่อ เจ้า โมทนา เจ้า ฟังเป๋นประจ๋ำเจ้า สาธุ เจริญพร ติดแล้ว เจริญพรเน่อ ฮะ ติดแล้ว เจริญพร อ่ะ อู้ก็วางไป สายใหม่มาแตน เจริญพร ไหว้สาเจ้า พระอาจ๋ารย์เจ้า โทรจากตี้ไหน โทรจากตี้ไหน เจียงแสนเจ้า อำเภอเจียงแสน ใต้หมู่ 8 ตำบลแม่เงิน อำเภอเจียงแสน จังหวัดเจียงฮายเจ้า เจียงแสน เจียงฮาย ฟังสถานีของคุณดารุณีเนาะ เจียงแสนเจ้า ฟังชัดเจนดีกา ชัดเจนดีเจ้า ติดต๋ามมาเมินละเนาะ ฟังทุกวันเลยเจ้า อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า สาธุ เจ้า สาธุ เจริญพร โทรจากไหน เจ้า โทรจากตังใด แจ้ห่มเจ้า แจ้ห่ม จากบ้านใหม่เหล่ายาว โอ้ ปู๊นนี่มีเหล่ายาวก็มี จากบ้านใหม่เหล่ายาว แจ้ห่มเจ้า จื้อใหม่เหล่ายาวอี้เนาะ เจ้า ฟังสถานีไหน สถานีคุณจารุณีเจ้า ชัดเจนดีกา ชัดเจนดีเจ้า เออ อยู่ดีมีสุข ฮะ เจริญพร โทรเข้ามา หลับ เมื่อคืนนี่คนฟังนักนะ คนติดต๋ามนักอยู่ เจริญพร กราบไหว้สาเจ้า โทรจากตี้ไหน โอ้ บ้านขี้แลป่าเป้าเจ้า เออ บ่ไก๋ บ่ใก้ เออ เจ้า เจ้า เมินนะเนาะ เออ ได้ยินชัดดีเนาะ เจ้า ชัดขนาดเลย ฟังแม่วางเรดิโอ เจ้า ฟังแม่วางอยู่บ้านหั้นพอดีอะ เจ้า เออ เจ้า โจคดีเนาะ เจ้า โจคดี โจคดี เจ้า เจริญพร เจริญพร ติดแล้ว เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า แม่ว่าพร บ้านป่างิ้ว เมืองป่าเป้า จังหวัดเจียงฮายเจ้า ฟังสถานีไหน ฟังดอยหมอกเรดิโอเจ้า โมทนา ชัดเจนดีเจ้า สาธุ เจริญพร อู้เอาใก้โทรศัพท์แหมหน่อย สาเจ้า เออ อั้นก่ะ โทรจากไหน ฟังอยู่ ฟังอยู่เน่อ โทรมาจากบ้านบางกอกเจ้า ก็ไปเอาสองรอบเนี่ยยังอะ เอารอบเดียวก็เปาะ ปั๋นต๋าคนอื่นพ่อง ปั๋นต๋าคนอื่นพ่อง เจริญพร เอารอบเดียวก็เปาะก่ะ เออ เจริญพร เจ้า ไหว้สาเจ้า จากตี้ไหน จากปางกำแพงหินเทพเสด็จเจ้า กำแพงหินเทพเสด็จ โมทนา อ้าว สายต่อไป เจริญพร ไหว้สาท่านพระครู โทรจากตี้ไหน มาจากถ้ำพะแล อำเภอเมือง จังหวัดพะเยา โอ้ เมินแล้วบ่ได้ยินนี่ เย็นดี เมินแล้วบ่ได้ยินกั๋นนี่เนาะ เออ มันบ่ตันเปิ้น โทรบ่ตัน ครับ โทรบ่ตันแต๊ ก้านหมู่หม้อแม่นแต๊เนาะ ครับ ติดต๋ามกั๋นไปตลอดเน่อ ครับ อนุโมทนา สาธุ สาธุ อี้ก่ะ ตี้เปิ้นบ่ตันน่ะ เฮาอินดูเปิ้นน่ะ เจริญพร หมู่ตี้หม้อก็หม้อแม่นแต๊เน่อ อันตี้เฮาโทรติดรอบแรกแล้วก็ เฮาก็เบามือก็รอบสอง หื้อคนอื่นเนี่ย บ่ต้องไปโทรรอบสอง เอารอบเดียวก็ปอ รอบสองนี่ก็หื้อคนอื่นไปเหีย ก็มัน 25 26 สถานี คนตี้เปิ้นจะโทรมาใหม่ เฮาก็ใค่ได้ยินพื้นตี้ใหม่เนี่ยก่ะ เนาะ เมืองน่านยังบ่ตันเนี่ย เอาบ่ตันก็เลยบ่โทรสักกำ อย่า อินดูเปิ้นนะ เจริญพร อันนี้จากแม่แก้วแม่สายเน้อ อ๋อ แม่แก้วกา เจ้า อยู่อำเภอแม่สาย ฟังทุกวัน แต่คืนกดก็บ่ตันเปิ้น อ๋อ วันนี้จับปอดี เจ้า อยู่อำเภอแม่สาย ธรรมจัดม่วนนี่ โอ้ เสียดายธรรมแม่ ธรรมจัดม่วนม่วน เออ ปู๊นเนาะ แต่คืนก็ฟัง วันปุ๊ด วันปุ๊ดอันต้นเดือนมีนาได้มาปะกั๋นกำ โอ้ ลืมไปเหียก้าต๋อนนั้น ก็น่ากะ ต๋นใดเป๋นต๋นใด เดือนหน้าเปิ้น เออ อยู่ดีมีสุขเน้อ เจ้า ก็อัน เดือนไหนเตื้อ อาตมานี่ เจริญพร ไม่ใช่ โทรจากไหน แม่น้อยต้าโทกเน้อ แม่น้อยต้าโทก เออ เจ้า ตี้เฮาไปในกา พ่อแม่ไปงานศพมาป้าย่ะ บ้านต้าโทก อนุโมทนา ฟังคุณดานุนีนะ ดีแล้ว เจ้า ดีแล้ว เจริญพร ติดแล้ว 0998366322 เจริญพร ติดแล้วเน้อ เจริญพร เออ เมาฟังอันวิทยุ บ่ได้ฟังโทรศัพท์ เจริญพร ไหว้สาครับ สังโฆ โทรจากตี้ไหน ครับ อาจ๋ารย์ประจันครับ โอ้ เมินแล้วบ่ได้ยิน โทรบ่ตันกะ ครับ เมินแล้วบ่ได้โทร โทร เกี่ยวบ่ตันครับ โอ้ โต้ ย้นกั๋นขนาดเดี๋ยวนี้ ปะโต้ แหล่งเดิ็กแหล่งกืนกว่า ชัดเจนขนาดครับ เออ โมทนาเน้อ ครับผม ไหว้สาครับ สาธุ 0998366322 เมื่อคืนนี่คนติดต๋ามนักนะ ยามค่ำคืน อ้าว เหลือแถม 7 นาที เจริญพร ติดแล้วเนาะ เออ ดักแซบ สายใหม่มาแตน เจริญพร ติดแล้ว เออ วางไปเหียวะ โอ้ เสียดายไป เอาอันใหม่มา 104 เจริญพร สาธุเจ้า สาธุ เจ้าลุงเจ้า โทรจากไหน จากเจ้าลุงเจ้า ฮะ อยู่ตี้ไหน อยู่ตี้ไหน อยู่บ้านหยัง อำเภอ อยู่ตี้อันลำพูนเรดิโอเจ้า อ๋อ ลำพูนเรดิโอ เจ้า แล้วก็คนโทรนี่เนาะ มันเป๋นของตำบลป่าสักเจ้า อ๋อ คนโทรนี่ มันเป๋นอะไรเจ้า คนโทรนี่อยู่อำเภอหยัง อำเภอเมืองเจ้า เออ ได้ยินชัดดีก่อ ชัดดีเจ้า โอ้ ติดดอยต่างหาก เออ เออ ดีกา หนาวก็หนาว เออ ดอยหยัง ติดดอยหยัง พระบาทตากผ้ากะ แป๋งบ้านเจ้า บ้านติดดอย อ๋อ ก็ดีละ บรรยากาศดีเนอะ เจ้า บรรยากาศดี เออ ฟังวิทยุไปโตย เจ้า อยู่ดีมีสุขเนอะ เจ้า สาธุเจ้า อยู่ดีมีสุข เออ บางคนเปิ้นก็ทำงานตวยนะ เมื่อคืนนี่ เจริญพร เออ มีไหนเหีย เอา ลาก่อนบ่ 3 ทุ่มกับ 54 นาที พักก่อนเนาะ ญาติโยม โอ้ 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 อินดูเปิ้นเนอะ อินดูเนอะ โอ้ มาเมื่อลูน เอ้า ลูกหล้าครัวหอม เจริญพร ไหว้สาครับ เอา มาเป๋นเตวบุตรมาลูนี่ เออ อยู่ไหน ป้อออกอยู่ไหน นะ อยู่เมืองคานครับ ดอยหัวง่มกะ เออ ตำบลหัวง่ม ปอกคาย ปอกคาย น่ะ เมินแล้วบ่ได้ยินน่ะเด้อ โอ้ เมินแล้ว เดี๋ยวโทรมา เมินแล้ว มนต์นักแก่เน่อ โอ้ บ่ใค่ติดเหีย โต้ จะไปฟั่งเกียดเน่อ โทรบ่ติดนะ จะไปฟั่งมิ่งเต๊อะ เออ ใจ๋เย็นๆ ต๋าก็แก่แล้ว เดี๋ยวนี้มันเขาละอ่อน กดบ่ตันเขาได้ กดบ่ตันเขาอะ เฒ่าแล้ว เต้าใดแล้ว อายุเต้าใดแล้วนี่ ป้อคาย 91 เข้ามาก่ะ 91 แล้วก่ะ โอ้ 91 เข้ามา 26 น่ะ เออ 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 โห เนาะ เออ ต๋าก็บ่ใค่หันนี่นะ อยู่กับวิทยุเนี่ยเนาะ ม่วนอกม่วนใจ๋ โอ้ ยินดีเน่อ ยินดีเน่อ ครับผม สาธุ โอ้ ป้อหนานคาย เปิ้นอายุได้ 91 เออ อยู่ตี้เมืองพานปุ้น เฮาตังหลายฟังรายก๋านนี่ เวลาเฮาได้ยินคนนั้นโทร คนนี้โทร เฮาก็ม่วนไปอย่าง เนาะ บ้านนั้นบ้านนี้ เจียงแสน เจียงฮาย พะเยา ลำปางวะ เวียงป่าเป้าวะ เมืองฝางวะ โด เออ แต่กี้ ช่วงแต่กี้ก็มีญาติโยมตี้เปิ้นโทรน่ะ แม่สายพิณ กัลยา นี่อยู่เมืองปาน ต้งซ่าน แล้วก็อันนี้อยู่หัวฝาย แม่แดงหัวฝาย หัวฝายแม่วางนะ สายตี้สาม เจียงแสน เจียงฮาย สายตี้สี่ แจ้ห่ม อยู่บ้านใหม่เหล่ายาว สายตี้ห้า กิ่วแล ป่าเป้า แม่วาง สายตี้หก ป่างิ้ว แม่ลาพร สายตี้เจ็ด เทพเสด็จ ก๋ำแปงหิน ดอยสะเก็ด สายตี้แปด เมืองพะเยา สายตี้เก้า แม่สาย สายตี้ 10 แม่น้อยต้าโทก 11 ประจัน 12 ลำพูนเรดิโอ ฟังอยู่ตี้ลำพูนเรดิโอก็ได้อยู่บ้านแป้นเนี่ย แต่คนโทรนี่เปิ้นว่าอยู่ติดดอยหนาวเอ้ยเหรอ เออ เอาวิทยุนี่เป๋นกู้เนาะ ทำงานไป พ่องก็อันเย็บผ้า พ่องก็ไพขา พ่องก็จ่าต๋อง นึกบรรยากาศนี่นะ สุดท้ายก็ป้อหนานคายเน่อ อายุ 91 โอ้ ม่วนอกม่วนใจ๋เนาะ ปะอาตมาจะมาปะญาติโยมแหมกำก็วันปุ๊ดต้นเดือนมีนา ปุ๊ดไหนก็ เดือนไหนก็มาเหียเตื้อ แล้วก็วันพูกก็เข้ารายก๋านเหียน้อย สัก 10 นาที 15 นาที อี้นะ ทุกวันน่ะ ญาติโยมเนาะ เออ บ่หื้อญาติโยมเขาได้เงียบเหงา แล้วก็บ่หื้อสถานีเปิ้นได้เงียบเหงานะ คืนนี้ก็ลาไปก่อน หื้อหลับดีฝันดีเน่อ เดินทางไปตี้ไหนก็แคล้วคลาดปลอดภัย โจคดีมีชัยทุกคนทุกท่าน ไหว้พระก่อนนอนเน่อ ไหว้พระเหียก่อน ฮับปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตราโย สุขีทีฆายุโขภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง